這是阿 John 的 birthday party 啊啦。係啊係啊，各位聽眾，閣再歡迎攏都對來收聽邊咧，好，今日節目今日也在禮這禮拜真歡喜見著人。這禮拜我欲講的話題咧，是講你著佇外國人慶祝的流熱，就是講成個人到佇馬來西亞大漢的人，咱誠濟 holiday 嘛，特別外國的人慶祝無相 holiday 個你知，所以當時欲介紹大家，我看我的嘉賓伊以前未這兩三四五個嘉賓，所以來咱看，哎呀，我袂記 assign。The guest number five is 微微娃娃，等陣我 assign 你 guest number five，然後 camera 一。OK，來看我的五个特別嘉賓，頭先是頭一就是老焦阿阿龍歡迎，然後閣有淡仔啊，烏龜囝呐，烏龜囝歡迎，了 Hello，大家好。然後閣有無毛啊，莫大方。莫大方歡迎，然後閣有啊阿三拉沙歡迎，大家歡迎。然後閣有咱的老焦微微娃娃歡迎。 Hello，大家好。嗯，較媠，個三條個媠去。啊，然後閣有 Clubhouse 那邊的位，Clubhouse 那邊的的位是怎啊？Clubhouse 那邊的是袂使講。 Hello，大家好，我食到人家。欸，等陣我做你 mod 就你共我交看者哈。啊。對。 mod 你啊，我個 mod 這個保險店本。OK，了啊，個保險店我哋毋知保險店當煮食未？12點幾。 Hello，無我我 microwave 呢，尋煮 Maggi 麵。做做我食食了。我你驚食你煮的物件啦，所以你家己都欲食 Maggi 麵。對。就無啦，是十個剩的物件咯。做做做一做一啦，做完了我食 Maggi。你上愛食 Maggi 麵嗎？欸，我頂日我頂日想食 Maggi 麵啊，食卡兩粒卵。哈，對，這兩粒卵，我這愛是 mee goreng sambal tumis。哦，你是大吼？新款的，新款的哈。我好聽好食哦，我曉啊。 OK 呢，無講只辣，disappointed a bit，特別 OK 啦。嗯，不要緊啦，我大正無糊下本好啊，袂使。對對對。是哦是哦是哦。 OK，所以嗬，這個禮拜咧，咱因為咱咱未來教人講的人，個了是國際嘛，咱欲講看，咱這禮拜誒，這那台東是咩？我袂記啊。啊，外國的。外國的啦，大日子。興啊，大日子。我我講外國，我是怎我我毋知是毋是，我寫咩啊？外國。你是到外國的嘛？外國的大日子對。我咪你是到馬來西亞呢，係內面這邊個了是敢若我到馬來西亞呢，係啊對喎，有影喎，哇！我是不是應該紅梅魯人？對，拍手者，拍手者，來拍手者，哇！solo 一隻，solo solo，但欸，按怎減你？等陣等陣，佢這個這個減減一個可以可以加這邊了。啊哈！咱個六個人啊，當今哇媠哦，咱六個人誒，當今啊32塊得哦，一個月。啊，我這個是欲予鐳的啊，32塊啊。貴嗎？對，32塊一個月，真正貴。特別我若啥 OK 咯，我若啥 production 成日較較。I mean，我頂當欲做，特別我袂按呢快做好事。你看我特別，但係嘟嘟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 嘟，我個換線，當今我一頭愛換線的吼，去換啊換呢換，了我愛做予啊啊這個啊微微娃娃大戲者哈，按呢閣會大戲，了我愛加這個這個到底邊仔的你看，閣愛加這個啊莫大風哈，閣愛加這個你看閣會無？嗯，嗰度32塊是 USD 曉？是啊，哦 USD 啦，32塊。得啦，得開啦，得啦，得啦，得開啊！嗬，了閣有這個，哎呀，這是這是莫大風的一面哦，這是，啊不不，這是 I think 我是一粒，我我閣會使加一粒起來，嗱，我係一粒放起來，啊，你講水。等陣我看這這個啊，我佢驚無佇，所以我係四個人。OK，但係會話我成功咯，個就是來翕相，就是來 snapshot 啊，佢哋往水嘅時候啊 snapshot。無我共你講，咱馬來西亞嘅，咱馬來西亞嘅 holiday，馬來西亞 holiday 是毋是全世界第一濟日了？是啦，嚇，是有影啊，有影哦。你先是真濟，特別你講全世界第一濟，我無相信咯。應該毋是嘅，是真濟，馬來西亞是真濟。特別 OK，所以咱講外國，咱講 OK，咱先講馬來西亞 holiday 是啥物先啊？咱慢慢 list 㗎，咱一定的，咱做一個 list。嗱，你看下，say，sorry 嚇，你看2024年1月8號啦，嗬，佢哋 news 會啦，TV host says 啊，Malaysia has the most public holidays in the world 喎。特別我看到嗱，Google 我還是看啦，尼泊35日對咋？哦，是啊。特別伊伊 celebrate 35日，伊毋是 public holiday 三十五日喎。Malaysia 是 public。 public 哦，maybe 是按呢。但是我看到 Wikipedia 尼泊是 minimum number of public holidays 是30個，maximum 是。哦，人人是 23 啊，十八咩？馬來西亞18日呢啊？十八日是無包括。過年。按呢少呢咩？少。十八個是28。所以當叫我講嘅嗬，大日子無直接講是就會放假，所以因為我慶祝嘅大日子呢啦，所以有當時有那所以無直接咯，成日講別個國，所以無相嘅彼個，所以咱 list 馬來西亞咱 common 嘅，OK，咱講 common 嘅普通嘅。新正咯，Raya。唔係，咱毋係講咧，咱咱過係咱頭一月隨去會哦，一月嘛是阿毛阿毛一月咯，阿毛那。1月1號就毋是 national 嘅 holiday 曬。我就講毋是干 holiday 啊咯，我共你講是，哦哦哦，OK OK 共你講是慶祝嘅大日子，一月一號。1月1號，1月1號，馬來西亞有所在無放嘅咩？有，個大陸 recently 毋是啊？ Terengganu 個咧，伊人伊人無嘅，1月1號。大陸今年毋是啊？開始講。伊人本無慶祝啊。哦，OK，然後一月一號了，那麼是 having around that 是啥物 time？ Thaipusam。大埔。嚇，around that 就 Thaipusam Chinese New Year。 Thaipusam 過了就是 Chinese New Year 啦咯，然後 Chinese New Year 過了就是啊 Raya 咯。嘛啊 Ra 不是。 Raya 閣有一個是。啊，Nuzul Al-Quran 先。啊，Nuzul Al-Quran 咯，了閣有 Raya，了閣有Haji 咯，對。Hari Raya Haji。了人係國慶日咯。國慶節8個月啊，那塊。哦，個 Wesak 個 Wesak 是4月的哦，對毋對？哦哦哦哦，哈哈哈，5月5月5月 Wesak Day，了閣有一個是勞動節，5月1號呀。阿公生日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 是6月曉，真是。了6月七。嚇，了。6月3，6月。就遮濟了話，了7月咧，七月啊，我無哈蘭嘛，了閣有人七月吼，for 檳城佮馬拉加本是有 holiday 啦，for 檳哦，彼個無算啊，你若是講你講檳城佮馬拉加，而且我昨晚有隻節目無算啊，就咪玻璃下個無算咯。這個是大日子，大日子咯嚇。 National 嘅啦，National 有穆罕默德生日本是有本的嘛？嗬。Nabi Muhammad sallallahu alaihi wasallam。係啊。那我出啦， Malaysia Day, Malaysia Merdeka 係一個 Malaysia Day。 Merdeka Merdeka 一個 Malaysia Day 咯嚇。啊，Malaysia Day 是9月。 9月16號嘅，然後 Deepavali 是10月，usually 10月或11月。Deepavali 了就 Christmas 啦，無啦。 OK，所以咱阿甲陪陪先，你看啦，OK。了，當今咱欲講嘅是外國人所除了咱馬來西亞以外，會慶祝嘅大日子。那麼先講路咯，US 嘛。US 有嘅 Independence Day 還是 July 4th。了 Independence Thanksgiving Day 是係咪國慶日呀？對對。啊，OK。 Independence Day，咱 holiday 特別是按怎是學幾件？咱按怎係咪得加咯？先隨機啦，1月1月個 Martin Luther King 啊嘛。嚇，對 MLK。 MLK Junior Day。嚇。我哋1月第二個禮拜拜一。President's Day 2月。嚇，President's Day 總統節。總統。病夠放假啊！我如果係總統節，總統節。Fed federal I mean 做 public servant 嘅 baru 有啦，叫做 bank holiday 啊 bank bank 不有啊，對。阿龍你講咩？阿龍，誒我們談好 President Day 喎， Lunar New Year，我無很棒，I mean 有哦哦。 Lunar New Year California 嘅state employee state 啊，state 啊，伊是 state employee 咩？伊唔是做 state employee 啦。伊就佇伊佇 California。你你啥物 industry？你按怎放 President Day？啊，彼個是公司 academy 啊，你哦，你是個還是？毋是毋是毋是，我是 private 的。公司家己會使 determine 人愛放啥物。 OK。啊，對對對。 OK。 Canada 毋是按呢。啊，上到 Chinese New Year 咧，only California state Chinese New Year 為可能有慶祝咧，其實講有慶祝是有哦。是講家己，較濟是家己慶祝。嚇，tapi 我一個 friend 住LA，我一個朋友住 LA，伊做 state government 的工的，啊，伊放假，伊有放假 Chinese New Year。巴魯呢？好，今年呢？好，成個是。你這是舊年的，今年 baru start。嗯。OK，了個一個美國，美國，啊，美國。 Juneteenth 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 啊，Juneteenth Juneteenth Juneteenth 我們 OK 哦 OK Juneteenth 是 OK，咱欲解釋下 Juneteenth Juneteenth 就是頂到美國的黑人是嘅讓啊啊白人做 slave 嘛，做奴隸的嘛，對。了，伊人的 law 咧就是樣樣的 law 講講袂使有 slavery 啦哈，袂使有咧啊。奴隸，毋是叫奴隸啊，奴隸哈。了，伊就是 abolish 咯，tapi 伊是 law 是 abolish 特別人。是小戰來，伊是小戰來 civil war 嘛。哈。所以 Juneteenth 是 June 19 short form 嘛，6月19號。 Tapi 伊是我袂記啊，我袂記是Civil War 是幾年啊？一百幾年。 Tapi 伊毋是干焦 Civil War，伊正咧，actually 伊是30年啊，毋知幾年。伊是過 after 伊 abolish 一下，伊袂攞，伊攞講袂使有這個 keep slave 嗬，伊人無去共，你 of course 是 slave，伊人萬一去看新聞，你假如講 CNN，假如講講哦，當今你免做 slave 係無嘛，所以嘛是毋知咯，所以人就啊無你 slave owner 就掟講咯。所以伊人毋是 keep 人做 slave 咯，until 伊人到甲毋知幾年後啊，after 伊個 abolish 伊彼個時，伊人共聽著講，伊人幾年按呢這年後，我袂記幾年攏揣看，伊毋知3年，是毋知毋知幾年後，伊人 slave 共家己共聽著講，欸，原來攏是 actually 是免做 slave 的，law 已經是有叫講袂使做 slave，講攏袂使做 slave。嗯，所以到到所以，欸，就有 echo 是這樣。了了啊，係你 Juneteenth 咧，就是讓 found out 著讓家己做 slave 的人 found out 著了，伊人讓家己共啊 announce，嗯，I mean 家己 celebrate 讓讓 freedom，可能真正 freedom 啊是，even though law 講無罪，所以咧就是 Juneteenth。嗯，OK，過百你過百你係咪幾個啊？美國阿摩清明。阿摩清明嘅咩？你就講我先先。Memorial 啊！哦，有冇清明咩？對，5月5月，彼個是5月。 Memorial Day 對。按怎按怎按怎，彼個是做，彼個是 military 的。對。是紀念彼個做兵嘅人。 Tapi 本是本是甲了人有 celebrate 啦，這個。這是 public holiday 哦，人。Yeah, federal holiday 啊，所以這是紀念彼个小戰美國的 military 小戰是死，毋是免免講小戰啦，military 死死的人。做兵啊！你看你看，這就是就是搞個趣味看 camera 喎。欸，你看這阿三六西搞伊看 camera。我你看伊，我特別死啊！伊真幾波。一直看伊做啥物，你看一直看。你看伊趣味，你看伊，伊看伊做，伊看伊做掉。你看你看你看，幾波？哎喲，個趣味。 Say hi to John. Say hi to John. 個趣味你看，哎，我攞你看，叫，你就問佢，Say hi。伊家己看到家己，會看到家己的點啊？啊，伊暑假看 TV，有陣時家己會看 TV 的個。啊哈，趣味，OK，趣味個未當，OK，了啊，OK OK，了個咩？咱咱看看，咪講就清楚啦。上個我冇講到個個啊馬，我我正王正是馬仔哦，佢 St Patrick's Day。哦，St Patrick's Day。毋是 US，毋是 US 啦，特別因為 US 按呢隻 Irish 的人，所以有誠濟人會。哦。我人這邊本是，我人這邊本是，今日誠濟馬達，because St Patrick's Day 啊，Waterloo 誠誠濟，伊個大學的學生較了 Ontario 啊，來這邊 party，啊，來這邊啉酒。毋是 Irish 的人，也們食是關慶祝，因為是為了用一個 excuse 來啉酒。對，了酒 party 你青色，伊个酒是青色的，伊 beer 是青色的個。對對。然後這個人到 Chicago，Chicago 伊嘛，伊講，你的 river 嘅青色，規个港只只驚死人變青色。欸，我我 try 揣我小英看看攏看著，我叫我翕小英就對面個。Then 啊，你講隻垃圾咩不啦？特別青色咯，看我拄好我拄好去我拄好去嗯。Chicago 看 Wicked 嘛，然後伊伊會一個講青去，我講哎喲 Wicked 會變青去講 Wicked musical 啊。名字 because of Wicked 啦，是是 St. Patrick's Day。啊對，OK，then then 個咪 after St. Patrick's Day 是是毋是伊個 St. Patrick 的 feast day 來其實？ Feast day 對，應該是。特別伊真係名字 stat 來，佢哋是 just celebration 呢，it's not a statutory。啊，一本必必，一本必必啊，你抓個了走的啊。哦，但係 Ireland 無抓係咧。啊，一個 island 了嚇，你一本必必，本了伊會抓個了走，對了一走去。欸，咱應該講幾個幾個一嗬，無相國無相講，你看阿龍啊走去哦，阿龍愛睏了，你看走走去啊，無聽講啊，我欲聽韓國的 holiday，聽韓國的 holiday 嘛。 Hello，伊就數走去啊喎。佢講聲啦，佢講聲，伊成個是無聽著，愛就行走去啊。係咪啊？特別咗個開掉已經啦。那那會開掉做咩？了，伊就有開聲，有開聲。伊阿龍的 OnlyFans 啊，伊來對來啊，對來啊。哦哦，伊就正 Clubhouse 開來聽。OK，阿龍，阿龍，我欲講，我當暫暫時先停者，所以我講啊，無咱講來來一頭，咱講無相國無相國有啥物聽著，所以韓國一月起有啥物無相，我咱馬來西亞毋知。欸，到底來啊？到底來？到底來？咱個別的。哦哦，OK OK，伊是想欲去睇者吼，到到底來？到底共人講，sorry 好，你你無共驚走那個到底來。啊，不要緊，不要緊，好，你我就是話你講好，你袂拄過來哈。哈咪大日子韓國一月起？欸，無聲，你麥袂記開到對啊，無聲。你的個哈，你 Ecamm 的麥袂記開，嗯嗯，OK。欸，你 Ecamm 的麥袂開咩？無聽著過。欸，無你，伊頭先講講講嗰陣無去的。 Is that guest has muted themselves？我看著。是毋是有 mute 著？還是還是伊你開你的彼个咧？你開你 Clubhouse 的麥看，欸，你算會聽著到嗎？你你當然到底 computer 是 Ecamm 嘛，伊愛睏的，你你 Clubhouse 是我看你有錄音嘛？還是你出去一個到底來一道，你會這啊？攏看，because it said guest has muted themselves，所以我閣袂 unmute 伊。唔要緊，咱等下到對來攏看一號位，一號位就是阿龍啊，等咱看家己撲起來看，伊入來時應該是 automatically join 的。然後那個就講韓國有啥物物件，咱可能講講會唔會啊英國有嘛吼，即當英國閣捌當過台灣，這無模仿，阿面無大方。我直直解驚。波大方是大得咯。我當見到英國。啊，英國啊？英國得咯位。唔是到台灣咩？唔係啊，我之前見到台灣。你搬英國啊？當見到英國。即我到 Manchester。無啦無啦，我啱啱來英國呢，無半年前來。阿阿 John 啊，你到台灣的是幾若年前？哦，對台灣我。夏威夷佢無上 holiday 你看，你講效果講話。嗯，效果個無來。欸，伊到下底位。啊，效果起來講講啊。啊，我攏毋知啦。夏威夷佢無。那阿龍會使講。 OK，阿龍來，阿龍會講話未？ Tapi 我我特別咗講咩？會啊會啊會啊，當然會啊。啊啊啊！Tapi 韓國無保，無保嘅，人個了拜六禮拜放假，話人有保嘅。哦，你使講，你1月1號放到啲拜六，你是了然啊？個拜六是無保嘅嘛，是禮拜嘅保爾嘛。我你是禮拜保拜一嘅嘛？韓國本無保。嚇？到禮拜本無保啊？耶，按呢款嘛發生爾咯，無咧。咯，所以1月1號我就拄著拜六，這兩年咯，就是這兩三年咯，就是毋是拜六就是禮拜嘛。係咯，我就是快獨人嘅，哦，就是講1月2號等於啊，1月2號等於做工嘅。對，1月1號是大多是放咧啦，全世界全國本放。 Tapi 1月1號放到啲禮拜來講，你是直頭無肯放嘅咯。總之是伊是予你就對了，特別就是講是拜六禮拜咧嚇，你家己嘅事啦。 OK。啊，你嗰時間你就有無保就我啲韓國人真病啊，真愛做工啊，成個要死。第二咧就是，第二咧是正咯，第兩正就是，就放到第三 usually，特別拄著拜六一般是 sorry 嚇，無關係。特別拜六禮拜有保啦，就是講嗬，韓國你一直都予你休息四節就對啦，你會休息四節嘅，若無若是 non weekend 嘅話，你嗬，伊就予你休息三節；weekend 嘅話，你嗬，伊就予你休息四。歹勢，我想愛問一下，伊是慶祝啥物？慶祝唐人新正？新正啦，對啊。你講慶祝成個講話咧？對咯，就是正正個初一咯，有30個正個初一咯，正個初一，正個初一。你咪當伊是中國人嘅物件啦。伊 actually 毋是干焦中國人過的日子來。你咪哦，無相日子遐，無相的遐。哦，啥物件？像像日子，搞了 Asian 過，Asian Lunar New Year 嘛。毋是 China only 物件來，你問，because 網頂 internet 有真濟人講這是中國物件，actually 毋是，伊是對著月娘來看爾的，月娘的日子，所以是中國人，人話 Happy Chinese New Year，個人你是講 Lunar New Year 嚇？你是哦，你是講佢對對 Lunar New Year。 30暝就放咧，usually 個人是三十暝就放咧，因不是相款呢，不是對厝啊，規個口白白食飯嘅，咧有予紅，無也無拜天公，有予白包，有予鐳一百一百嘅鐳，嚇。這個鐳就是係你鏡頭嘅。 Tapi 伊薄的，伊紅包是薄的哦。伊伊毋是紅包啦。無啦，彼個是係係無真係食的物件，有一個福袋，樣叫做福袋。嗯，福袋。樣本是有彼個福福氣的，對，因為有彼個福氣的福的字本係相款的，係咯，春春春樣無用，樣是用福的，福氣的福，彼個字有直直用的。係咯，伊個就是佮中國人過日子是相的啦，actually，特別是30暝樣過啊，一切咯，有時是幫切一切字爾。 Tapi 我記伊上個是拜祖公的，伊你伊樣切伊是拜祖公。拜祖公叫去掃墓的，去掃墓的，也是去掃墓的。係啦，樣予鐳你予是予佇白色的包內面的，毋是予紅包的。對。樣無，你反正便當的。所以樣買物件予人。我做工 design 啊，我特別共人講的，樣彼個，因為咧誠濟人是講阿毛的，伊就你就個講 Lunar New Year 吼，伊一頭想過來有慶祝佇 Lunar New Year 吼，伊就用到啲相的 design 的就，所以 design 嘛，因為你韓國的彼個白包啊吼，你當人是白金的，錯的，逐個意思。That's why 今年本是有按呢款的代誌嘛，當咱檳城的，彼个 Queens Bay 的啊，吼，伊就是送白包嘛。哈，我講有濟人 comment 嘛。 Queens Bay 咧，樣是三白湯咯，樣是 idiot 嚟咯。because 你到底馬來西亞你無你應該知啊嘛。就是咧，我是講講你到底阿毛做嘅，伊只少人貴是正，樣貴會還掉，那款就錯啦。特別毋是講樣 OK 本是講是講按怎馬來西亞人會，啊啲樣是成個講 design cutting edge cutting edge 那款 design maybe，特別是白喎，伊是伊白還是金？哇！金金是 OK 嘅，金色是金色米色，伊毋是講金色嗰就，伊是白白了有淡薄米色按呢款，所以你遠遠看本是白的。beige 啊，beige 米色。啊，了了較老一輩人嘛扮當咯，嘛講伊三八咯，了後生就講，哎呀，有啥物代誌呢？吼，白色的嘛是媠啊，有兩派的人啦，有兩派的人哈。我較無啊，我較無是佮你款的想法咯，應該靠咗這个物件無應該重要的。你紅紅的就是用，這个是應該的。其實古人呢，這你做到對相款的物件是因為這是靠咗來變出來嘛，你使你用對了，不應該去逼嘅伊的。係了，一個面是幾個？幾幾幾等啊？這是咱是講3月1號，三月一號就得放假。三月一號咧嗬，特別你拄著拜六禮拜無無補嘅。三月一號是彼个樣樣叫做啥物啊？彼个 Independence Movement，就是講樣樣拍倒這个日本的政府，樣樣紀念的日子是拍倒日本政府，係咧又毋知去三十三點半頭前燒家己啊，something like that 嚇，總就是運動咯，是哩彼个 Independence campaign 紀念的日子3月1號，唔知1918年。咱這阿張，你毋是欲一月至一月至講咩？ 3月咯，當今。逐擺咱講二月講咩？佢無講到過。 Lunar New Year 咯。你是講咱美國的時候？都別个國家咧。我是欲問2月14號 Valentine's Day。哦，Valentine's Day。I think 有咧，是 Western 的 influence 定嗬。我知啦，特別大陸 influence 有個國家有 start 做啊嘛。你要看有啦，commercially 咯。無相 culture 無相。 commercially 你嘛去 Malaysia 你嘛是去吉洛邊嘛是人賣花個那家邊。呀！哎喲，當今無止賣花啦，你看啥物鬼 restaurant 啊，本是無 restaurant 個了嘛，有啥物 set 啊 set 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 的啊。我共你講上擺啦吼，我家己愛出去食飯啊，本無桌頂啊，共了滿共了，共了本是 for 彼個 Valentine 是一个一个。伊做咧 prix fixe menu。這好趁鐳咯。特別我予你一個禮拜，我予你一個禮拜，2月14號咧嗬。佇 Korea 是查某送物件予查埔的。哦，日本了下個日本了3月14號是白色情人節。2日前咯，2 days ago 咯，彼个是查埔送物件予查某的，所以韓國邊度嚟嘅？啊，幾2日前是幾號？3月幾號？ 14號咯，今年16號。 14。哦哦，2月14查某送查埔，3月14查埔送查某。哦，日本們講，日本們講。了，若是講是幾 couple 咧？你就是14十四。一人經一個。2禮拜拜過十四啦，你 lesbian couple 是2月14就再過。無，bottom 的嘛2月14咯，了 top。特別無，你個 gender，你個 binary 呢？你個 gender。我 gender，我 gender 佮我 sexual role 無關係喎。哈，是 kelas gitu aku ni。我一當時咧看彼個樣的 video clip，我就是非得樣樣問物件，該我無咩接受啦。What is a woman? What is a woman？真的，我無明白樣欲講的物件。講 woman is someone identify themselves. Woman is a woman。講 you cannot answer a question with a question。我是講欲 gender binary。我啊你 non-binary 啊，我有當我無咩接受，actually。但是老就是講你老啊，特別即你按怎接受就是咩啊？人的 gender，你愛講啦，樣一真硬嘅愛講，就是想講我硬嘅就是欲黑白嘛，因為你就是一一你的 chromosomes 來算，就是按款就是按款。特別 sometimes 啊，even though 咱無 understand 冇好啊，我頭頭是本是成日講，按怎我無咪 understand 就 confuse 啥物件。覺得你想到的是，這一個人愛曉是 recognition respect of 伊樣的 identity 呢。人袂去干涉別人的 identity。你話你死波講無，佢欲講你是查，你明明都是查埔，你閣欲做查某，啥物物件？你其實你免插按呢濟嘛。你想講我的名是叫做阿龍，無啦，你名是叫做 Alan。唔啊，了了，你講無，我是阿龍。無毋是我叫你 Alan，你按呢款就是硬硬就是講你你為了你的 perspective of 伊人家己 gender 啊，even though 你無你我明白的阿龍，你講你往時真 confuse，毋知袂曉無，係你無共你 respect 伊人愛叫你叫伊 gender 是無關係。有的人是成日講我袂通，所以你袂使通。我想袂著做咩事，你是查某，and 我想袂著，所以你袂使是查某，很，所以變做。你變做阿莊姐可能會使做這個 topic 啊，會使喎嗬，比較 complicated 無無，哈哈，sorry，我共你講下這個 topic。按怎阿龍的聲逐擺會 cancel 去哈？伊成個 noise cancellation 的嗬，伊成個人講話時，伊 cancel 你聲去，別人閣袂喎，毋知咩事啊。Anyway，我欲講特別啊，上個學期講，咱會使揣一個 topic，咱別只 discuss 講 gender binary 的誒，這個。哦，白查埔是查埔，講講過講講過 trans 的物件。無講咱使使講過啊，講過 trans trans。 Pride 啦，Pride 也是有講。嚇，Pride 是有講過特別特別，我欲揣一個，咱揣一個，咱的講揣佢。 Gender identity 的物件。嚇， gender identity。這這因為 gender identity 佮 sexual orientation 個完全無相的。啊，就是這這人袂曉袂曉分。嗯。 OK，so 咱當然莫莫講 gender identity，because 咱都欲講到對啦 holiday，so 就愛去盤咯。過日子講過日子，子。嚇。二個月時，我人這邊是 Family Day。哦，Australia、Australia、 Canada。啊，Canada 我人是 Family Day。 Family Day 對，British Columbia Family Day。Ontario 毋是 Family Day 啊？嚇有。啊，我人 start 毋知是，I think 是七八年前，七八年前 start。哦。哦，recently 啊，fairly recent 啊，伊個 holiday。哦，Family Day 是伊是國家是 provincial holiday 來，你愛 celebrate celebrate。了是講這，了是講這講好的事，好的事。了啊，了有個人講，了有個人講無 like unfair，閣有 echo，閣有 echo。有阿龍係咪來？有阿龍，我我 mute 伊麥。OK，OK，我 mute 伊啊。了了政府嘛講 OK 咯，then 愈來愈濟 province 有 family day 咗，了是誒，所以彼個講來講去，干焦賰 Quebec 佮 Ontario 無爾，了 Quebec 了 because 我人伊人講 productivity 應該是袂使過毋知12日，抑是13日咧啦，public holiday。了 Canada 啊 Ontario 揀 family day，了啊這個 Quebec 啊無 Quebec，because Quebec 起來本是濟過，甲了人一日一人十三日了的，伊人有 Saint Baptiste 嘛，so Quebec 干焦，if I'm not mistaken，干焦 Quebec 一個 province 無 family day 爾，because 伊起來嗰陣放傷濟啊。啊，傷濟啊，because 人人共政府講，because productivity 你袂使直直 public holiday 嘛。特別啥物是 family day 是慶慶祝啥物的呢？伊伊伊意思是家庭節啊，家庭節，意思意思意思即係你想機會共家庭做做物件做這按呢款事。對對對對，哦，嗯，OK 明白。這是幾月2月？OK。你人 President 這是我人。哦，OK，阮 President 是。相相一節的，就是。啊，對對。And 較較會予人接受本啦，because 我人的 economy 真濟，佮了共 US 接了行嘛，白白行嘛。哦，OK，所以做隻放，就是做隻放。啊，呀，OK，OK。 because 真濟工廠，伊人一放的時候，伊愛 start 伊的機器彼種的時候，伊伊愛開真濟鐳的，because 伊著欲sync 伊的 machine 佮了。So so 伊人 so 伊 family day was an easy sell for 佮了人就白白慶祝咯，because 你人起來本是 holiday 啊。嗯嗯嗯，啊，我欲問這英國咯，咱問看英國。英國啊，我大方嘅1月、2月、3月，是慶慶祝。下個禮拜是 Easter，呢度。啊，對，Easter 對。 Easter 是下禮拜咩？毋是後禮拜，後禮拜。下禮拜是後禮拜，我袂記啊。閣加一個，閣加一個，because Easter 是我上二十九啦，29 Good Friday。你 US 有本嘅嚇 Easter？有有。 Good Friday。無就對有 holiday 啦，啊，唔是 Sunday 嚟嘛？是 Sunday 嚟。 Christmas Christmas 兩本有嘛？美國應該是啊。啊，對，特別咪跳緊咧12個月個，人講個頭正。無到3個月啊，無到三個月啊，啊。無到三個月啊，袂啊，你下邊講了講了，無到三個月啦，無講了，講講有三個月。誒，特別啊，British，I mean 這 UK 1月2月無無咩 special holiday。UK holiday 真正真正少的，因為伊樣的伊樣的 pay time off 真正濟，伊樣的啊 leave holiday 真濟，personal leave 真濟。所以樣嘅 public holiday 真少。特別咱唔係講 public holiday 咩？人講成個 culturally 慶祝嘅日本會使嘛？哦，對，應該是有嘅啊。啊，啲老的會 culture 樣英國應該是啥物？這個啊，誒，係咪係咪 holiday？ Like they got pancake day last pancake day。 Last like 我袂記啊，last few weeks。 Pi Day Pi Day 兩日前，哈，3月14號。哦，你人是 Pi Day， 3月14號。 3月14號是 Pi 嘛？3.14。 Pi Day，哦哦，pancake day 是係咪？是嗰啲人做 pancake 嘅啊？我看 pancake day，啊，你是爽咩啦？ pancake 啊，3月4號。 3月4號，是做咩？係你講啊？按怎按怎慶祝？就是佇厝做 pancake 啊，食 pancake。我前因為我有一個 Polish 的朋友，then 啊，伊講我人本有 pancake day，then 特別我人做的 pancake 是 Polish 的 pancake。哦，Polish pancake。你伊人本有，特別本是3月4號。啊，應該是三月四號，我會記來3月5號時啊，我去學堂的時啊。哦，我知啥物事了，我捌你揣著，伊是 Ash the day before Ash Wednesday 佮 Lent 關係。哦，伊成個 Mardi Gras 呢？伊叫做 Shrove yes Shrove Tuesday 佮 Mardi Gras 關係。我記我我今日去這個去學堂的時啊，佮人到佇 discuss 講，你昨昨昏啊 pancake 是配啥物食的？你講我是係係米佮韭菜。因為有人喜歡食鹹的，有人喜歡食，我們喜歡食鹹。啊物，咧有人喜歡食甜嘛，所以咱个 discussion 就是伊 pancake 內面。所以有影是有影了的，有影是了。咱嘛是麵粉粿，毋是咩？咱麵粉粿。 Fat Fat 啊 Fat Tuesday 上咯，Fat Tuesday 上。 OK，等陣我啊，這加工起來啊，加工來，你講下，你 holiday。我 holiday。咱英國嘅 holiday pancake 毋是講你啊，咱講 UK observe 嘅，毋是講 public holiday 咧，成日講樣成日琴日攏講 pancake day 呢，3月4號是咪？你你係咪曉得係咪 UK？一日 before Ash Wednesday 啦。嚇嚇，就 pancake day。嚇啊，because the next day 就是 Lent 嘛，對，所以就 Lent start 啦。伊人未 finish off 伊人的 sugar，伊人哦，明白，我聽通哈。 and 伊人的 milk and all that 啦，so that's why 所以 clear 伊的 pantry，so that 伊袂拍生氣，所以就做 pancake 下，咩物件都 handle 去，哦，關啦。哦，No, I don't understand. The next day 是係咪？Sorry，會使講福建話。哦哦，啊 Ash Ash Wednesday，Ash Wednesday 是一個啊 religious holiday，就是講你在 Lent 哦，Lent 是叫做四旬期，四旬期是40日裏面，彼個啊宗教的人禁食成個跋山，你看呢個。哦哦哦四旬期就是四十日裏面，耶穌 before 耶穌啊，伊就伊予咧魔鬼 challenge 伊四十日就去沙漠去。啊，fasting 係咪？所以這叫四旬期就是 Lent 啦，啊，冇叫做 Lent。然後 Lent 嘅頭一日就是 Ash Wednesday， Ash 咩是 Ash Wednesday？你捌看過有當時紅教啦，有啊 Catholic 嘅 church 後，樣去迄個紅教一抹一隻 cross 哦哦成個成個哦哦 ash 抹到底伊遐，有人看一個恢復啊，恢復迄個層，伊伊去燒彼個層。你是伊有恢復咧，嘅恢復了，彼個 priest bless 你點面頭啊？哦，OK。嗯嗯，彼個叫做 Ash Wednesday 啦，嗯。伊伊哦，so before 用符。 Before Ash Wednesday 時，拜二嘅時，伊就就食予 clear 伊嘅厝內物件，做叫做 pancake day 是去，寄咧啥物物件，春頭春尾嘿嘿落去煮按呢款咯。人是食，人是食菜尾，可人是食菜尾咯。人是是春頭春尾嘅來煮。嗯，出味嗬。啊，我係講彼個 Ash Wednesday，伊人用彼個符來講符 in the Bible 本是講 about 毋是啊，repent 啊，repentance。 OK。嗱，再講下 repentance。 repentance 就是講你成個正人，你食人，你家己做過錯。懺悔，懺悔啊，懺對，啊對，嗯。誒，咱趣味吼，我就講，我就講，我就感覺到應該是趣味，咱應該是聽過咧 holiday 有人，或者 holiday 咱毋捌聽過有當時。嗯，pancake day 我毋捌聽過，特別拜 day 是 3.14，彼 day 是一定是爽咧個計食拜呢咧。我食計食拜呢。我翁，我講啲講咩？我翁真正是解是啊，二月嘅 holiday，到 Saturday first Saturday of 二月是 ice cream for breakfast day。哦，你愛食 pancake 咩啊？我 I mean 這個是真正是有嘅 holiday，I mean 講誒，當今當今真濟啊，但 every day 逐逐接幾若年 holiday 無 Every day food related 啊，食物件啊，逐逐節目一個物件，食嘅物件。 Eat until I throw up day 嘅嘛嚇。誒，來英國英國個二1月、2月、3月個咩 holiday 個？過台灣叫完過台灣。英國係咩 holiday 啊？定係 sell？再講嗰時對，再講加無毛病，唔是無毛病，無大項。 Good Friday。 Good Friday，OK。啊，Good Friday 頂到我一間公司有放，特別當間公司無。Good Friday 是無定對啊，伊伊看你看你 Easter 幾時咯？Easter 幾時啊？嘛是無啥。 Easter 幾時是看巴。等陣等陣等陣，我想到英國嘅無啦，當最是當應該無想到 Mother's Day 樣是3月。哦，對對對，啱啱啱啱。 Because 在做咩事哦？係 Mother's Day 啊，係你係你 Mother's Day 咧，合久嘅時啊，是。予彼個共人咧，去伊人家己嘅 hometown 嘅咋，伊人是 for to visit 伊人 mother church。That's why 叫 Mother's Day，你是無關係佮佮查某做嘛。哦，是 for them to go back to their own church to go on Sunday service 啦。你特別當今是變成個 Mother's Day，成個咱的 Mother's Day，哦，咱的媽是。 Yeah。 OK。彼個是英國的。哦，閣按呢款呢。 It's about the mother church. It's nothing to do with the mother. 哦，特別當佢人 adopt 伊個上一個 day，特別做做成個你媽的老母的媽的 day 啊，OK。對對對。 OK，明白明白。了啊，唔是叫做 Mother's Day，我去英國的時啊。係咪媽咪？It's Mothering Sunday. Mothering Sunday，哦。 Mothering Sunday。伊是幾個？你講3月幾號？3月幾號？Mothering Sunday 是 10號。哦，伊是哦，First Sunday of March。 Sunday in Lent。Lent 內邊第四個禮拜。第四個，OK。OK。都對了 Lent 們。啊。 OK。所以我我我頭一道搬去英國的是3月3月頭嘛。然後這搬去啊，我閣看，啊，那這 promotion Mother's Day promotion 係咪咪個啦？我講啊，怎樣按呢快個幾個？按呢2月之前個 start 這個 Mother's Day sale，怎樣按呢按呢緊張呢？我是欲共知原來是3月。哦，趣味趣味，咱咱直接無想無想好咧。欸，特別 Mother's Day 除了英國3月慶祝，了伊人是5月的。Mother's Day 是五月第第五月第第第二個禮拜，第二禮拜，五月第二禮拜是按無慶祝啊啦，係咧。無無無慶祝。了 Father's Day 是五月第三個禮拜是毋是？哦，六月嘛，毋是咩？六月，對對。一對6月就對。六月。哦，OK，哦。So that means 你是，若是你是到佇英國的時，你3月 Mother's Day 了6月佮 Father's Day，了五月是無慶祝 Mother's Day 啦，對。英國人。五月無慶祝。 OK。So OK，咱叫叫咱捌你真正大新聞啊！彼个 Princess Catherine 毋是無人知𤆬倒落嗎？英國 Princess。了樣毋是幾日前樣放一個 family photo for Mother's Day，就是因為3月樣是 Mother's Day 嘛。對對對。哦哦哦，是英國，敢若英國有慶祝 Mother's Day 是到底3月，還是別个國家姆有 observe 上一日的？有啥 maybe？ Ireland。 Ireland，OK OK。哦，Ireland。了別个到底 UK 別个 country 咧？規个 UK 敢若是 Mother's Day？台灣有228，就是伊的2月28號是放假，就是一個 memorial 來本是。哦。哦。啊。對對對對對對。就是彼个上個拍戰啊，這。彼個阿龍，你真 mute 掉。國民黨去台灣的時，伊上個是拍彼個。哦。對。哦，sorry，sorry，sorry，阿龍，OK。伊會寫阿龍會寫無。講講講，咱人5月3。哦。哦。5月3是，特別咱無過啦，咱無去紀念5月3，特別咱有紀念228，228佮5月3是仝物件來的，就伊伊毋是講仝一日，伊是仝項物件來的。 OK OK，上個伊這這啥物是佮 political chaos 咯，chaos 咯，political chaos 咯，啊有人有人有人 OK OK，伊228是人的5月3，上個咱5月3，你看日子 memorial 紀念，嗯 OK。對，日子。 OK OK，了閣有 OK 救度，若是講咱紅險上。等陣等陣，阿尾就是3月31號到美國閣有啊。哈，我的生日咯。3月31號是我的生日。三月。咪咕 day，咪咕 day。哈，咪咕的 day 嘛，咱今日人特別買食咪咕，插一個垃圾。當今愛買咪咕，歹買哦，對。你共 Cesar Chavez 上上一日出世哦。哦，yes，Cesar Chavez，Oh my God！所以3月31號，哦，有古早大無像公司做工有放假，because California 有都愛 observe 會使。哦，OK OK OK。 Arizona 嘛是，because 伊住 Arizona 邊。所以這個是伊是一個 civil right 的人，civil。 OK。 Yeah. For labor leader labor right。嗯嗯嗯。OK OK。 California 啦，California Cesar Chavez。嗯。OK 明白。啊，3月31號啊，我會記得到我是我生日嘛，拄好今年閣是拄著 Easter Sunday 本，我頂到是我上擺拄過兩晝吼，拄 other time 就是 one other time 我會記是 Easter Sunday。哦，對啊。Easter Sunday 對。3月31號。無，比如話我淡薄都聽我50歲特別。無喎。Because 我佇外口。 OK OK，不要緊。啊，人講咧，人人猜咧，人講微微娃娃是伊心較老，還是伊人較老？心較老還是人較老啊？我心嘛是誠老啊。我若是伊老心本咧，我感覺第一淡薄，伊本是老心的人。伊伊伊感覺伊成日往時伊變我吼，伊變我往時較，哎喲咪啦，莫做呢。哎喲，袂使呢，呢做呢物件，伊伊上網上出去錄音咪是啊，我淡薄做咗三百三百物件，伊就，哎喲，袂使袂使呢，伊伊成日，伊成日感覺著伊的，伊伊伊個無變啊，死老啊，哈，你放袂開。我我微娃娃，咱問看微娃娃呢，曉落伊只夠歹勢啊，佢都講。正嘛。係啦，我接我接落來就歹勢啊。你毋通淡薄淡薄就叫人曉落啦。 Maybe 是 because sometimes 實是我驚講別人看到是 parents parents parents。哦，because 對，伊就比較保持儀態，because 伊是保持先生數。因為 image 嘅形象。我其實我尤其是家庭是我明白，because 在你先生有你講這個幾擺先生吼，個尾哇，篤你背脊係咪物件？當時是毋是？就是哦，我就是予人篤背脊過咯。嗯。對，我明白，我了解，我了解。所以你都比較都比較老成的無？嗯，是咯。嗯，你睇佢幾個出去王菲唱歌，王菲唱歌是個無插。 Facebook 啊，Facebook 就家己就比較緊啦。若是講，I mean publicly 嚟講，別啲學見是 private 喲，無係 public。無啊無啊，講講寫係個衰嘅，comment 有人講，我有，你 comment 係衰。會會話話長衫。 It's older than we are。他們呀，安怎呢？啲啲啲是一句啦，我未記啊。唔知。無我共你講。啊，你啱啱冇聽喎。 Because 啊，檳城福建吼，有的是 parents 來，我 parents 會聽會出我的聲。So that's why sometimes 有時我講了啥物話題吼，我們愛較細緻啦，無 because 有 parents 佇聽的，你知道 last time 啦，last time 哈，所以我當今無插啊啦，privately post。當今較無，哎呀，當今40歲啊煞啦，如果哦，這是 ketupat，ketupat 來，啲啲啲。哦，但是 Lusa 是 ketupat。啊，對對，ketupat。無，我伊長衫是 antique 的，伊長衫 vintage 的是講。 Yeah。無，伊你叫你講你去撲間的時，彼個人講問看你，你是毋是威威娃娃？伊會認你聲。有啊，弟弟也是甲有人問啊嘛。有啊，最近啊。聽威威娃娃到彼個 cafe 位，彼個 cafe。你講我有聽檳城福建啊，特別，啊，你聲像甲威威娃娃啊，出名，紅了，這是叫做紅了。有 fans 了。 follow 你你你的彼個 travel 的。travel blog。阿阿龍啊，你乜到底檳城嘅諗啊？對個，誒，你是唔是檳城福建阿龍？諗捌對過人好，可能阿龍。我有一道咯，佇嗰啲 plaza 有一道我拄過。伊我教我家食啊，你是一叫嗯，檳城福建的阿龍嘛，是啊，有一叫咯。哦。你你你應該講。接走好大花咪。啊，你估來捌一道人拄我就我感覺就就就 surprise 本啊。 Because 我我共你講，because 我都無咪，嗯。 Actually 我在阿龍，我在後點是檳城北的阿龍。啊對，對，啊對對對，按呢按呢有了我記得我想起啦，有嚟來檳城欲賣單的人，𪜶𪜶會問我這個物件，because 𪜶知我佇檳城欲做工，所以𪜶來咧，𪜶𪜶毋是我咧認我就，𪜶是來到咧，𪜶知講我佇賣單嘅做物件，是你就是阿龍嘛是啊， Tapi 檳城北人叫你阿龍本咩？無啦，哦，Alan 啊，是記號啊，就叫。記號哦，這檳城北的記號，OK OK。Tapi 其實嗬，伊是 before 檳城北到檳城福建咧就，所以應該是檳城福建的阿龍啊，這是 original。 Last time 嘛是啊，彼個彼陣時閣無 video 過啊，吼，敢若敢若聲啊，對，敢若真聲呢。我去看彼個看王菲的演唱會啊，到 KL 啊，不有拄著。人會聽係真的聲。欸，你是話喎？如果你看按怎會？小英同 Gathering 係小英啊。哦，小英啊，按呢款咯。就就會曉咩？我個 entrance fee 是毋是 free free 啊？我直接 free of charge。我結賬，我來嗰時。哦，我捌你嘅來結賬數5塊，係呐。啊，OK，來 holiday holiday，講啊，來叫拄啊，叫拄啊，4月4月，叫拄4月加6月，四月4月號嘛，April Fool。 April Fool，April Fool。誒，4月1號，四月。若是你有派對，你就叫 May the Fourth 誒。啊，清明5月，3月。清明啊，清。Star Wars Day。 Star Wars Day, May the Fourth be with you。有啦，特別彼個我人無無啊，攏你做咩？ Friday 公司佢是未擺予人食，然後 May boss 個佢無做過行。 May the Fourth 當時我 Star Wars theme 嘅，那時我 office 有 Star Wars theme 嘅 snack。係咪來？係咪來？古月 May 是 Sorry，係咪來？Star Wars 啊 May May the Fourth with you。 May the Fourth 嘛，5月4號嘛。哦，Cinco de Mayo。 May 嚇對 Yes， May the Fourth，May the Fourth 咯，May the Fourth be with you，成個 May the Force be with you 啊，你 Star Wars 啊，所以咪是 May the Fourth 變做 Star Wars Day 咯。 Yeah。哦。按照我知啊，底啊。呢個是 Family Day 嚟，因為因為老爸個呀，老爸個老母上是幾貴。 4:15，大人大大人個了大美國無暑假的，the last day of file tax。做 tax day 啊！哦，yeah tax day。April 15。我等下計節特別做 tax。因為我冇想，我就我下禮拜做，我唔是我 before 我 birthday 個 Black Friday into Black Friday 啊啊 Good Friday Good Friday，我聽講到 Black Friday Good Friday Good Friday 是我的 tax day，我 schedule 係 tax filing 我 tax。 Friday 嚇，3月29啊？ 3月29對。哦，OK。啊！我特別去笑啊，當我就想到做咩算下有幾若個 day 啊，是真正獨難的 day 咯，就是講頭一個就是 tax day 咯，都欲 prepare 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 你燒你 tax 物件。了，我第無時間都做做工 office 就是咧 review 的時候寫咧做工嘅 review，哎喲，我哋攞興。啊，我們真善，我一擺換了吼，換了我逐地個歌底就做咗，古早是一年一道，無你逐逐個歌底就做，哈，對。有了真正，閣真正一個惡過的嘛，你做了閣就交你 manager revise 嚟嚟啊，對，真善了，真善，你真善。嗯，個 stress，我感覺實在真，成個真無謂的物件。一加久啊，我感覺。嗯。OK，個 Q4 May 個有 Father's Day、Mother's Day 咯，攏講，同埋。 Q2 啦，Q2 啦，毋是 Q4。對對，Q2 Q2 Q2 嘛是 Mother's Day 咯。 Mother's Day 講。嗰時啊，Memorial Day 咯，阿媽講過淡薄咧。 Memorial Day 嚇，都過咗啥物？哦，我人嗰時 Father 同 Mother 唔知嘅。 Yeah, Victoria Day，我人有 Victoria Day。 Victoria 是幾號？ 5月。啊，5月third 哦無 third Monday 啊，還是 fourth Monday？ I think 是 third 啊。就去看。 Yeah. Third Monday of May。哦，佢 Victoria birthday，OK OK。你當時有放 holiday 哦？有有 holiday。哦，哇哦。 Yeah，你 Queen Victoria holiday 咧是伊個伊個日子咧對我人講是要緊啊，because 我人會使摘菜了啊，真濟人，that is when we consider start of spring 啊嚇。 Yeah, the beginning of spring. Yeah, because 我人 Canada spring 正正慢的嘛。嗯，攏懸啊。我人今年個 special 4月8號，我人放囡仔 especially 嘅個了 public 嘅 servant 啊，放 for 彼個 eclipse day because Arkansas 98% 哦，OK。哦，所以使去看 eclipse 啊，在厝邊。啊，但係伊伊是放予個了人去看 eclipse because 98%啦，誠誠暗啦，basically almost totally total dark。誒，我想到我頂次是阮講這啊幾個月時候，袂記得幾個月，一個月尾幾個月時，咧 Super 啊對，Valentine's Day 咯，Super Bowl back to back day。哦。了阿成個了放嘛，一個四十七個阿尾 at the end 是個對人寫情。Anyway，sorry，get typical US story。啊，阿老尾困啊。阿攏聽，你行去 club，你會使勘證咯，行去聽 clubhouse 咯，然後你過通過通講，啊，OK，個月了，然後差唔多 year end 較濟，都 Q2 OK 啊，Q2 無別項啊嗬，6月，清明咧，清明，前頭媽講過啊，清明嚇，清明清明是幾月？我人7月是 Canada's Day，7月1號。哦，七月 Canada，啊，未過啊，未過，彼個。也未 Q2 嘅彼個。清明咧，清明是4月毋是嗬？ 4月4號啊。是是四月四月。四月四月四號啊，四月頭啊，總之啊，攏講伊是上，伊是對數拉嘛，伊人講清有一看日頭的，伊對 lunar 一看日頭。哦，OK OK。所以伊是逐日逐日年上的，4月4號啊。有時有時5號的喎，有時4號，有時5號。哦哦，只要4號5號咯，it depends on 彼個日頭。誒，你當今人是立月是有話有清菜啊？ 3號。我有清菜，伊甲立月無咩關係喎。5號咯。今年是四號，今年四號，今年四號，明年是四號。嗯，OK OK。看日頭的。樣是 usually 是抓蝦米做？伊是冬節過了105日。哦，按呢算的吼。過了一哦，個個個個應該是啊 March equinox，所以 spring 台灣，台灣啊 North America 是 spring equinox，特別 southern hemisphere 是啊蝦米啊？summer。 equinox 是多少邊其實？fall 不過啊 fall 啊 autumn autumn equinox 過一15個節。哦，15個節，after spring equinox 就是清明。過一十個。哦，誒，趣味本啊，可能按怎過有個日子是對紅毛紅毛來節的吼？我毋是，伊毋是對紅毛，伊是看日頭學月啊，對啦，I mean 紅毛紅對紅毛用的這個 solar 啊，紅毛是看日頭，人看看月亮。看咩做？樣成個是看這個日頭佇一日內面啊，日頭佇長跟日頭佇短彼一日就是，所以日頭佇長的日子應該是清明來的。哦，我明白了，阿祖阿龍我知咩事。對，日頭佇短一日咧是冬節來的。 Because 一日，哦哦對，所以一次我明白。日頭佇長彼一日是。較濟是 spring equinox，較濟是 spring equinox， summer solstice， 15個日子，就是伊是 spring，啊，你是哦，對對對，summer solstice 個是，equinox 是白燈白燈，所以 summer solstice 哦，節嘅名相，對對對，spring 可能是節嘅名相。哦，所以我可能是會是 spring equinox 嘛，because spring equinox 是3月20的嗎？你講 spring equinox 加15個節，你是講？係啊，哦，加15個節呀。哦，maybe 啊，maybe。 OK。但係真係奇怪啊！伊啊，做會 decide 講這個是。都是咯，是是，特別咱特別吹彼個成個人，當人特別吹嗰啲。看看按怎歷史。用用有有個咧有用水，用 astrology。astrology astronomy 啊？Actually，當人咧曉毋是 24節氣啦。有做 solar calendar 的。當人有 both 的。有有有嚇，就是咯，有的二十四咯，24日是 24節氣嗎？嚇，係咪 explain 啫？ 24節氣，唔是，你 solstice 個了咯，24日個了嘛，一年裏面有24日嘛，彼個就是佢對看日頭的咯。所以講，唐人唐人個了是看幾日，毋對的，唐人是2禮本看的。對對對對對對對，然後清明是個是彼個節氣的一個名來，一個名來對，嗯。哦，所以你過蝦米過蝦米 holiday 是看日頭的？看日頭的啊，啊，冬節。我冬節本是看日頭的，OK。冬節是看日頭的對。清明冬節。啊，叫咩啊？中秋，誒，無中秋是看月亮。無無無中秋是看月亮。對，中秋是看月亮。食肉粽，食肉粽。肉粽，五月節。看月亮，五月節。 Dragon Boat Day。 Dragon Boat 啊，Dragon Boat。誒是啦，因為五月節，咱五月節是看啊啊，當人這啊咧農曆。五月5月初5嘛，5月初5。啊，對對對，5月初5對。你是食看月亮。嗯，較濟看月亮。我其實就講，我其實就講，我其實就講是，我其實就講是彼個韓國人用制嗰種，所以24日個咧，有咧是入春啊，入冬、入秋，就是講彼個 first day of summer、first day of autumn 樣制嗰種。所以有陣時有會共我講話是講，哎喲，今日較寒，你咯，哎，立春啊，做幾隻寒，因為講住做緊嘅話咯。哦，OK。啊，因為講 first day of the spring 嘅嚇。中國咧，咱的 cultural 的物件較濟是看月亮，特別在產在在菜的物件，敢若是農曆的，because 伊是對了日頭嘛。Yeah。陽曆陽曆，二十四節氣，農曆農曆是看農曆是看月娘。欸，無農喎，農伊是 farmers 嗎？哦，農曆是看月娘。無人講農曆新年就是咱嘅正人先正。看月娘。農曆是新，農曆是月娘。嚇，農曆是 lunar。你你唔是，你唔是蝦米？人就是講農曆看月娘，你講唔是。唔好意思，夾唔是是夾三六三講。啊，對對對，我是人就是講你這句話啦嘛。了了伊，了了彼个24節氣咧，吼，伊是佮農耕有關係。什麼是二十四節氣？Solar term，solar term， solar term，二十四節氣，阿阿毛是叫 solar term。哦。所以彼个 solar term 吼是佮種菜有關係的，伊毋是佮人 agriculture lunar 啊，伊毋是彼个 lunar calendar 無關係，彼个 solar term 是佮種菜有關係。哦，就是欸，咱們講咧，種菜24節氣一直是24啊？24咧，一個一年裡面24嗎？節氣是講成個蝦米節，幫當節節啊？吼。啊，節咯，欸，毋是當節節是字，節是彼个是兒童節的節啦，吼。對對對，伊是按360來算的，360度，就是講彼一款怎講啊？哦，本來 divide by 24。啊，一日頭一日頭直直連嘛，連三百六十度。哦。啊，你360度倒落位。哦，這個好料咧，幾幾幾千年前的人，我哋都知這個名。係啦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 。 A 鏈界。A 鏈界啊！欸，反正吼，你只是有人問我咋哦？問我問我，可能欲做欲做彼個 alien encounter 的故事，一人 email 我。我是個 X 我知講嘛，特別有人會講，我捌咧家己講啊，喂，episode 講 alien encounter，我毋捌看過了，感謝你大家就再見。冇啦，你你啱啱講啦，最後咧有人出嚟咗咯。 OK OK，裝備教我講 alien encounter。繼續蹦就寫上面啦。 Sorry sorry，我 alien encounter。你你人知彼个24節氣毋知節氣氣啥物？清明啊，節氣啥物？未曉。節氣氣是氣氣啊，氣啊，氣啦氣氣氣。哦。 Actually，有影個感覺阿龍講的是對，伊是度幾度幾度去連的嘛，彼個日頭。然後伊是一個一個節氣是15度，所以 every 15 哦，every 15 degrees，哦，你是講伊伊日頭行十五度，行日頭行十五度。哦， OK，我行啦，我人連啦，我人連啦。啊，對對，人地球連到啲日頭，係個對對 OK。啊，維我你講日頭連啊。維我我講了了無啊啊維啊，這個就是講阿龍講。這個節氣吼，有影伊會發生的，你知有成日講啊，春分啊時，嘛日頭第一長的咯，了清明啦，了穀雨啊、立夏啦，吼，了第一熱的日子就是大暑咯，大暑彼日子就是第一熱了的，哦，哈，大熱，了閣有大雪、小雪按呢款的。對啊。你話啊無啊，就是講清明啊，你講清明啦，清明是其中一個嘛，清明就掉落雨嗰度。清明嘅咩節煙雨紛紛係咪啊？我捌聽過。啊，對掉落雨嗰度，真真真清明時節雨，清明時節雨紛紛清明節雨紛紛。掉落雨。清明時節雨紛紛。時節路上行人欲斷魂。我是 I think 啊，攞攞白刀你撞領住住俾背後我第好嘅 award，就是講第六世讀等下就第差 award 是我彈嘅應該是。我接喎，actually 我接喎，我去咧烏愛係咩咩堂啊？欸，那個撞領嘅咧禮堂就吳愛吳啊，懷澤對懷澤堂嘅接受我去。你叫人 nominate，你我 second 去 nomination。欸，主要唔是講食茶本啊，是講茶啦，特別啊。你你的中文有 pass 無？pass 無？我 seven，我感覺所有人比我較差。 B7 有，我知我一個朋友，我一個朋友往上回啦，伊閣差不多共我相比相比，相往上 twins 呢。伊是啊伊 F9，所以伊共我講，我去 get result 時，我做就去 get result 時，伊講啊，哎喲，死我趁一隻狗啊！伊講，伊講趁一隻狗。 F9 看考嘢咯。係啦，對看考嘢。別得閒你啊，F9 看考嘢。唔是唔是，你你你是凊彩免免寫入去，該該會。所以寫字都寫唔對，我會記嗬，頂頭嘅時我會記我華文課嘅時陣，等陣我拍卡手者。我喺上華文課嘅時候，我會嗯，我上華文課嘅時候，我欲寫一字哦。我袂曉，我想袂起字按怎寫就，所以你這唐人字你特別有，你特別要寫筆畫，我該寫出來嘛。特別你這種時唐人字你寫較快時，伊淡薄潦草潦草呢，呼呼呼那是，你無伊無筆畫，就準準準寫準準的嘛。所以吼，我有一道的時候，我硬硬我袂我袂記啥物字啦。你我啊共伊形伊 shape 差唔多，你看，所以我寫的時我成日。咻咻咻咻咻，那現在亂亂亂形，寫出來，我是說講我丟啊！我我我我會記下咧，我到台灣時啊寫咧 traditional 咩？哇！我叫我寫憂鬱啊！哎呦呦，憂鬱啊憂鬱啊！我我我就是我就是我記下咧外國了啊，下咧外口啊咧框啊咧 frame 我會記啊，我一兩邊寫了動物。你我講，我共先生講，啊，你回回看差不多像。對對對，我就是按呢款。有感覺咯對。欸，這個養養養幾隻可能的，就是這個五個字咯，這四個字，就是憂鬱的烏龜，這個這個這個字。哦，你會曉寫的話，龜龜咪只看可講，等我寫下。哎喲，伊龜較好寫咯，龜。我甲你龜愛畫成一隻烏龜。欸，就是講你厲害，等我寫看，我等你寫看。我我反正阿龍真正厲害的，阿龍真高的。等我我我特別我我帶我帶我會曉，等我攏看我帶嘛，我按怎帶啊？哎呀，我嘛會曉帶。煩憂鬱的烏龜。欸，欸，烏龜誠誠趣味的，伊烏龜咧繁體字啊，隻隻像甲烏龜按呢款。啊，彼隻隻像烏龜按呢款的。的的。哎呀，你 type 去 Google Translate type tortoise 可以 translate cut and paste 會使啊嘛？欸，我會讓人看，所以我 OK。欸，其實國家國家好來，就是予人寫憂鬱的台灣烏龜，因為台灣的繁體字母啊對，OK，對對對。哇，欸，有影是艱苦寫憂鬱的烏龜。對。哦。伊伊烏龜應該像一隻烏龜咁樣覺得。哇，轉個拍手好啊！會拍手，會拍手。哦，對對。哈哈，哇！就這筆畫啦水，OK 啦，咱咱個去 take a moment，然後去算看這個筆畫，佮了 combine 佮了。有艱苦。艱苦死啊！我都袂曉本啊，我講這個字台灣，我是完了了。二十，二十，這個，一六、一七、一八、一九、三十、三一、三二、三三、三四、三五、三六、三七、三八、三九、四十、四一、四二、四三、四四、四五、四六、四七、四八、四九、五十、五一、五二、五三、五四、五五、五六、五七、五八、五九、五九是六十、六十一、六二、六三、六四、六五、六六、六七、六八、十九、六九、七十、七一、七二，等陣我會咳嗽雜掉，七二、七七、七三、七四、七五、七六、七七、七八、七九、八十、八一、八二、八三、八四、八五、八六、八七、八八、八九、九十、九一、九二、九三、九四、九五、九六、九七、九八、九九、一百、一、二、三、四、五、六。一二三四五啊，咪到啊，哦，一百，一百二十個，一百二十個。我貴我袂曉寫哦，六一百二十個應該是。貴我袂曉寫喎，伊個伊個一格一格，敢若我毋知到底是一畫來。一百，你講一百，二百，一百二十個六，一百我用 internet 算。係 dictionary。啊！哇老誒！喂，細你講我毋知你係揣嘅本啊！欸，若是你有影叫我寫彼个過啊，有過過，我袂曉按怎寫伊，我毋知按怎做伊伊伊背落來。頂當今台灣人啊，少年的可能本袂曉寫，真濟人伊人本袂曉寫，伊人就是我人用畫的，所以就到是來上加來 drawing class 按呢款去 copy and paste。按怎寫吼？阿龍，我們袂曉寫，寫袂袂曉滅出。我寫袂出了。我有影是寫袂出。你畫，你到底畫到啲 camera，我看我會猜到啊，這個無無方，啊，這個無大方。我袂曉啊，我中午彼个 T 啊，我用畫的，我都是按呢款用畫的。我中午的 T 對對，我看到一個 T。我就是彼个 T，我就是彼个 T。伊規則是按呢款的嘛，中文的規則吼，就是一畫了。你若是講吼，伊是按呢款直彎勾的，就是愛一畫落去的，就是橫豎彎勾，所以尾啊，你一頭橫豎彎勾了咯，一畫。欸，actually，啊啊 John 你用無相 font，你寫出來無物像的。哦，我無你吹掉的無物像的喎，伊的規有淡薄。伊規無像的啊，哦，伊無像 font 的時候，等我 try 看。嚇，伊無相 font 有淡薄，伊面頂有無相。哦，等下我特別去吹。我講規規畫，我算出來是110。120。睇我哋睇無相的。哦，呢呢呢呢，按呢？Yes，嚇，我看到是這個喎。哦，閣較慘過，閣較慘過。啊，真係 holiday 講緊佢學規規劃嚇。其實是差唔多相啦。欸，無無大方啊，就是怎麼講是規劃，你用 computer 算是規劃。120個。20個。120。嚇，我算到110了。對啊，若是講，若是講愛用，我若是講用標準的來講的吼，你特別舉楷體咯，楷體。對對，你袂使做草書，你袂使做草書。伊伊伊伊楷體是19、20、21、22、23，我算就23，maybe 差唔多完啦。差差差差！欸，我死去咯，我算個考試時就緊緊張啊！欸，頭仔就是人講咩，袂使講你講咩嚇？我聽到你聲，但係我毋知你講咩。講寫 about Mandarin 的啦。欸，我佇隨條數，我無注意聽。係咪？伊人是單調講，這個了。我寫會出，我寫會出，because 伊是四格嘛，你寫一個四格了，伊 T 我寫會出，because 彼个我看著你 T 我袂曉寫，但係這個我會寫。這個你好，這個我你較看會出吼，because 伊這成啊對對楷書的字的筆畫。伊是正楷，伊是正楷。 OK OK，等我穿啊。OK，咱講到啲 holiday Q3 時啊，來，按怎咧講到這個我去嚇，按怎咧講講個學鬼去的人，毋知欲說。 holiday 講講咩？阿媽若是哦哦哦，等講伊比較猶豫。等等我等我我寫我寫予人看看，我寫啥物？頭仔你講啥物台灣節氣啊？無27， 24節氣。節氣節氣。 OK，攏我使講啊，24啊，24節 24啊！哦，我曉寫了，你看我，我會曉拼音，我 OK，你看，我拼音 OK，你看，哈，對，對啦，對啦，對啦，啊，別擺啊，24節氣，OK，來講講第九 Q3 是，你老鬼都無講著，有講著咩？老鬼講著啥物 holiday？你無講著Pride Day，無講。 OK，Pride Day，June Pride Month 啦，毋是 Pride Day，Pride Month。無相國家完全無，無相 city 無相。對對對。無相的。是咩？像台灣上是佇10月的曉台灣。較濟是6月是 Pride Month 咯。嚇。特別較熱的，較熱的所在。無相國家，因為無相時時樣都係無相。台灣9月30啊。 9月30，欸，9月 actually 較 comfortable 吼，9月佢無能做。啊，哦，台灣閣是這樣做。台灣閣是啊，對，9月台灣閣是。閣濕做。閣濕閣翕。啊，OK，9月了個咪，6月6月6月一個咪。6月。 National Indigenous Day 21號。哦，頂到 Columbus Day 嚇。啊，無 Columbus Day 是。哦，今年今年有，今年我聽到，今年我聽到，是毋是特別穿 orange 嘅？啊，姐姐是毋是 orange？無無，orange 是 Orange Shirt Day 是 September 30。 Orange Shirt Day。啊，上次我未記得了。佢哋是 September，because 佢哋是 reconciliation for Canada 嘅 orang asli 加佢白人。 OK。特別 Indigenous Day 是6月。哦，Indigenous Day 是定定。那你是 celebrate for 蝦米？唔是唔是。US 嘅 Indigenous Day 是個是古早 Columbus Day，特別個唔是6月。是幾月啊？幾月？都人係 Columbus Day。 Columbus Day 是幾月啊？十，真是十月啊。哦，OK。其實咱咱佢會講這意思，就是講你在阿摩頂到是同伊成個佔彼个美國啊美國的這个啊 indigenous 的人，就是講用本土的人啊，到底。撒該啦，就。啊，撒該撒該無土著啦，也土著啦。啊，土著土著土著，人家講阿龍，土著是叫咱咱叫咱本地人啦，就是馬來西亞本土人。嗯，所以伊人 Columbus 是伊人啊，伊會上個這陣 adventure 來攏 correct 我可能，所講毋對，所以伊是來揣著，上個 discover 著美國的 day 可能，特別伊人就是真正 inconsiderate，不是講，because 來揣著這个啊美國的人的 original 的土著的時候，伊人就一頭佔咩地嘛，所以變做伊人成個刣死只隻啊，彼个本地人，所以伊個成個慶祝來來看咧，所以變做無咪 sensitive 對彼个本本這个土著的人哦。所以咧變做較一日吼，變做成個慶祝，嗰成個我慶祝，我來刣死人個了了，我來佔落地，你看呐，變做所以嘛是就 insensitive 咯。那所所所以 respect 彼个美國人的地，所以樣變做樣 indigenous day 咯，變做講特別會記得講亂來，真是佔到我的所在。because 你袂使講，你頂到時時間，咱們是成個 Thanksgiving 咪時，你做好好啊，看水水的時候，看了不你人家了 Thanksgiving 嘅時候，真爽。這是 Q4，這是10月啊。哈，跳啊跳。OK，但我是講講彼个這濟，像彼个啊。紅毛做 holiday，還是伊是成個 sugar coat 淡薄 holiday 啊。嗯， Thanksgiving 嘛是。嗯，這個 Thanksgiving，OK，咱講 Thanksgiving 時間講叫我時間講。OK，兩個咪，6月個咪個，6月個別个所在，別个國。6月6月6月。你人我人 Canada's Day，你人嘛是 Independence Day 哦。哦，7月咯，OK，七月啦，Q3。我人是七月。我7月啊，OK。老母是7月4號啊。 1號1號。 1號，7月1號 Canada Day，我人是7月4號 Independence Day 啊，就是我嘅 Merdeka Day 哦。我 Merdeka from 英國，咁咁馬來西亞上哦。馬來西亞咪是 Merdeka。你人 Merdeka from 英國。嗯。 Yes。美國是 from 英國嘅咩？你點講咩？英國人啦，搬去美國啊嘛。對哦，OK。無你想講，你想講美國人？美國人都係來，美國白人啦，美國白人咪是英國來。我諗不是，我諗不是英國來。德國我有啦，德國。嚇，德國。我發現到 UK 無 Independence Day，Independence Day。因為伊佔人啊，都無人佔伊。無人佔。我諗第一塊來就是英國人，and then 英國人來這邊了，接受了是德國。別个位較 start 來個了，like Ukraine 啊 Russia 個了慢慢來，但頭一個人來就是英國咧。嗯，特別英國有白白來小牌，小請來得咯，來得，你講來 Canada 對。啊，伊人來特別特別，of course，因家己 Canada 的土土啊土本地人咧，就是咧 indigenous people 咯。對對對。所以英國佮法國，伊人分咯。法國蹛 Lower Canada，了英國人蹛 Upper Canada，所以古早時我人是 Upper Canada and Lower Canada。哦。樓頂樓跤。 Yeah，樓頂樓跤對。And Saint Lawrence 就是彼个 border。below St. Lawrence 就是 Quebec，了伊人我人叫 Lower Canada，了 Upper Canada 就是 above St. Lawrence。啊，怎同我食呢隻物件，我不多個要啊。我知咯。我好像我不要啉茶，我啉 green tea 咯啊，我不多不多要。嗯，so OK，7月個咩個7月啊？哈啊，拜鬼，無係等人七月，七月等人七月，等人七月，拜七月是。七月個咩？七月個咩日子啊？七月啊！我知我知，個叫貨咯，啊你你你你你你食月餅？我來你8月啦，9月9月9月了，9月是叫貨咩？等人8月，等人8月。無啊，9月是 Q3 啊。嗯，你睇，人講 Q3 講啊。對，我諗冇 Labor Day。5月1號無講到。嗯。 Because 美國正是9月。頭晚人講 Labor Day 冇咩？頭晚有講到成個9月1號。哦，actually July 勞動節。節咯。我講叫勞動節。哈哈，勞動節，勞動節裏邊這這這這人是慶祝，but 邊啲學啊邊啲學？美國是美國是嘅咧咯，美國是慶祝我講個邊啲學嘅世界家己國家啦，可能邊啲學嘅慶祝啊？美國是 Labor Day 是。我未記，但擺你真耐日子我未會記 Memorial Day 跟 Labor Day 我無會記，所以我會記講，按怎會記 Memorial Day 跟 Labor Day 咧？Labor Day comes later，所以我按怎會記講 Labor Day 是 later，是9月。嘛 Memorial Day 嘛 M M 嘛是 May。 May 哈對。其實都係做啲正濟 July 是有正濟。話咩啊？啊 holiday，伊英國冇咩？英國冇咩 holiday 哦？誒，英國這是 bank holiday，嗰啲是叫 bank holiday。有 bank 有 bank holiday，無無慶祝下面，就是學你放。是 just because 伊是看別個人慶祝下面啊，別個人啊無做工啊，要麼是無工做啊，麼是看店咯，你知哦？毋是一樣嘅 holiday，一樣 holiday 是 observe 別人嘅 holiday 嘛。就無 trading。真奇怪，伊5月有兩個 bank holiday，啊，準備下個上一個季節內面，然後8月有一日。 I think 應，嗯，OK，so 7月無6月8月7月七九九 three 是7月哈。七月，Canada 就是一個 holiday 版。台灣5月毋是有一個 birthday，個 Buddha birthday 啊？嚇，個5月就對啊，個九度。台灣無 celebrate religious birthday。 holiday。哦，無無，唔是 holiday。台灣無 celebrate religious 嘅，特別哦，特別佢無 Christmas 啊。伊無伊有 Christmas，特別伊毋是上個 official holiday 嚟。哦，特別可能上個我人到馬來西亞，我人有。那阿龍咧，阿龍無無咩？安尼。是 country 係是按怎嘛？嗯。特別若是你去嗰邊嘅時，甲了伊 actually 是伊是無啥物 religious holiday。阿龍是困覺，阿龍成個無伊麥個開。欸，你看嗱，我有看到 Korea 吼，伊講啊6月6號是啥物 Memorial Day 了了，8月15號是 Liberation Day 喎。嗱，攏看阿龍嘅房間，伊包緊咧爽啊，就是困去啊，你看麥個開掉。你媽咪啊呢？嚇！而家讀古啊，係嘛？啊，OK，來，咱個講，嗯。 7月嘛，7月都無物件呢個。 Nunavut，無物啊。8月。 Nunavut 嘅 holiday 這邊。八月是。誒，特特你 province 係多三個有一個 holiday 這邊。哦，對對。誒，特別 Canada 都真濟咋。 Canada 真濟咩？真濟係你 historical holiday 個啦，July 點先？哦。一個是 Orange Man Day。哦，你睇咩？Orange Day 係咩？ Orange Man Day 是 Orange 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 Man Day。 Yes，伊是一個 Protestant 的 fraternal organization that is from Ireland 來的。哦，英國不是然後 I think 伊人 some kind of revolution or something like that。一個細的發生事。然後一個是 Nunavut Day，Nunavut 是一個係個 Orang Asli 的人的。我我唔是 Noodle Birthday，我實講。無啦，我成日聽到。哦，Nuna Nunavut，哦，OK。係你是啥咧？係你係你啥？Orang asli 嘅誒一一一成個伊個人啦，Orang asli 嘅一 group 嘅人。了了，你人是有 public holiday 還是？無無。有伊伊 orang asli 特別是無相爭，一個是彼個彼個，咱叫 Red Indian，然後彼個彼個 Inuit 咧就是彼個 Eskimo 的啊，你 Eskimo 當今人叫 Inuit 嚇對。個唐人嗰邊咧。 Red Indian 是 Red Indian 是人講係咪是無 offensive？Red Indian 是毋是講 off 是 offensive？Red Indian 是人學一人嘅名，based on 人嘅 perspective，紅毛嘅 perspective。所以伊人叫 instead of respect，伊講你人叫做啥物物件？所以成人講彼個，你使講一紅毛看到一唐人啊，彼個目睭尖尖嘅，伊叫人做彼個目睭尖尖嘅人。特別人叫家己是講我是唐人，可能所以 Inuit 就是講伊人家己叫人家己是 Inuit 嘛。特別紅毛叫人是叫 Red Indian，呢。無，Eskimo，Inuit 是 Eskimo。嚇對對，Eskimo 對。特別 actually Eskimo 唔是伊人嘅名，就是紅毛叫嘅。對對對對對對。對，伊人是家己愛叫 Inuit 呀。嚇。 Inuit 哦。 Again again，你上個講，哎呀，你麻煩一個一來就叫 Eskimo 咧，做咩叫？按呢就是講你你會使，你按呢想法，咩想就是講你顧客，你無 respect 彼個彼個人咯，你別講人嘅嘛。所以就是講，人講 respect 無 respect，只是看你想講，但係咱講把 gender 吼。所以譬如如果你毋是你對我來講，你腦你是查埔，所以我叫你查埔。你無想講愛 respect 伊伊愛嘅物件。OK。或者咱個講過你 gender interesting topic。過這下個，過這下個 Great Upheaval Day 是大，每是全國 Canada 位 Great Upheaval Day 咧是，伊人趕彼個 French Canadian 出來，所以 French Canadian 人名 Acadians 嘛，伊人是一個一個啊法國嘅所在來嘅位啦，伊人是 Acadia 來嘅。然後這個紅毛嘅咧，紅毛手，毋是紅毛來，這個毋是紅毛，伊人個了毋是紅毛，but 伊是彼個英國嘅人去趕伊人出。彼個所在，所以伊是人相拍啦已經。 OK OK，嗰隻所以是講啊，一個紀念日按呢款啦，伊伊紀念日，特別歷歷史嘅樣嘅樣嘅。 Canada 歷史。嗯，差唔多成個咱講過一山，你看啦，特別咱過一山，咱無 observe 嗬，咱無 observe。嗯，對對。唔是講 celebrate 啦，commemorate。咱無本啊，馬來西亞。 celebrate 咯，你去 celebrate 啊，人嘛拍咯。 Actually。 Orange Day 本是你蹛你蹛 Ireland 啊，你 celebrate 啦，有有有，你會本本會予人拍。嗯，啥物事啥物事啊？你講解釋者。啊，你穿啊，人會拍你啊。啥物事啥物事？你轉嘛，你點嘛？啊，伊伊 history 是啥物啊？你講啊？ Because 伊是 the Orange Man，就是 the Protestant 佮 Catholic Irish Catholic 相拍。相戰 So the Orange 贏，So the fact that 你贏你贏你穿。伊 Protestant 贏穿 orange 啦，是毋是？啊，對，所以你穿嘅時候，你 graphic 人嘅時候，你贏了個贏贏贏贏贏贏贏，討厭啊！啊，人別講嘛，你你是 asking for a fight 咯，人嘛人 usually 人會打你咯。啊哈哈哈，OK OK，你靚靚人，OK OK。靚靚人。誒，就那個靚靚靚靚啊，都人都 already 明白是啥物物件啦。你講靚靚靚靚靚，你免解釋啊！頂人是會明白講真靚靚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 意思是啥物？To taunt somebody 就是靚靚。講你去 Ireland 啊，按呢款的點聲是你地好毋通穿 orange colour，你穿 orange 你咪 accidentally 穿到 orange，人實講你是掉啲啊，會靚靚樣嘅。對對。哦，係咧是到 Ireland 啦，so you mean 到 Canada，Canada 這個日子是伊人佇 celebrate 啊？我人是無咪 celebrate 啊，若是講你的你的 town，because Canada is made up 誠濟 immigrant 的嘛，所以若是講你的 town 是誠濟 Irish 啊，maybe 你會 celebrate。像講我人這邊是誠濟德國人，所以我人 celebrate 誠濟德國的物件。哦。對啊，若是你去一個位誠濟 Russian，所以你會 celebrate 誠濟 Russian 的物件。你去一個位誠濟 Ukrainian，像 Manitoba 誠濟 Ukrainian，所以伊人兩個人家己 holiday。 Ukrainian 物件啊，所以 that's why 我人 celebration 是 provincial 的。啊，所以你講 because 伊是 I 伊是若是講伊是 Irish，so Irish 是 amongst Irish Protestant 佮 Irish 的 Catholics 間，是毋是？拍。對，所以若講你當誠濟 Irish Protestant，they would celebrate Orange Day。哦，誒，still now 樣個啊？啊是較 sensitive 當今。我聽真少啦，because it's considered very insensitive，所以當今無啦。對咯。像個你 in the 60s, in the 50s，你會看到啥 newspaper 會講 like parade 那款物件。當今真正真正少啦，我毋捌聽過啦，當今。嗯嗯，明白明白。啊，OK，Q4 這隻 holiday 啊，Q4，OK。有 Q4 holiday，9月咯，9月咪是 Labor Day 咯。US 哦，August skip 一下咯。嚇，August 個話，August Merdeka Day，OK。是咯，August 都 skip 啊。我啦有 BC Day，British 啊，Malaysia 清明咯，啊唔是清明，破道。 Malaysia 破道。 7月半嗎？ 7月半，無咱講，咱當然講外國嘛，你外國。外國彼個日本啊，係咪咪咪咪咪哦咪東布骨頭嘅是鬼？通卡子 day 啊！おどおどばり、おどぼり啊，おどぼり啊，おどぼり哈哈。特別台灣。 Bon Odori，Bon Odori。啊，台灣唔是有 celebrate 彼個七月半啊？無本啊？ 7月半。有，特別啊，大特別大 city 啊，已經是無蝦米濟人，無咩興去 celebrate 這個，無蝦米興嘅。哦，有一個是8月是 Terry Fox Day，你知就就是 Terry Fox，伊是 Canada 嘅 hero 嘅。伊是一叫人 that 得 cancer，伊是 athlete 來。伊80年嘅時得 cancer，and 伊這邊跤就斬去啊，because 因為有 cancer bone cancer。了後時伊走一個 marathon from East Coast to West Coast Canada，就係就 Canada 就大。哇！5000幾個 kilometer 伊走，了伊就 fundraise for cancer research，143日伊走。And ultimately 後尾有領死去。哦。伊大 Canada 就出名。對，Terry Fox 做特但有 Terry Fox Run 呢。 OK，這是8月啦。紀念予伊，嚇八月。紀念伊，了 can for cancer research 嘅 funding 咯，fundraiser。Because 伊是伊 start 走嘅時啊，伊無蝦米啊 media coverage，了伊來到 Ontario 時，伊誠濟 media coverage，所以伊錢捐誠濟，so and then 我人這邊誠冷嘛，so for 甲了人愛走去 donate 錢嘅，去寄錢嘅啊，所以伊人揀啊 as August 咯，所以較濟人會 participate 啊，較濟人會 OK，較方便，較人較會去 participate，所以會該地了較濟錢哈呐。呀，特別伊個人是伊是 BC British Columbia 嘅人嚟，伊大部是 British Columbia 嘅人嚟。嗯，喂，話我食咩咯？哎喲，我愛，喲我愛，欸喂，好食！我特擺看到，我特擺看到到底這個這個，你 fish skin 咧，嗬，這是哈，去買啊，salmon skin 嚟嘅。欸，哈，欸，哇，欸欸，喂，我把這我對其實你搞買我好興你類。我 try。真正貴哦。貴啊！一個月的話食。我講比比較較貴。哦，那。無，even 到馬來西亞本較貴啊，50幾塊。這是蝦米來？你食蝦米？喏，伊這是欸好食咯，我啦，我毋知了看到逐擺。貴啊！鹹味 flavor 的 salmon skin。哈，伊個有牛奶葉啦，閣有這個啊啊鹹仔卵。有彼個小雜某賣嘛？小雜某賣，對對對，彼個名咩啊？毋知咩 Dato Sri Vida 嚇，DSV 嚇。哈，欸，she very entrepreneurial 啊，她佢做攏人叫伊小雜某。 because 伊 over the top 誒，伊隻 over the top 誒。啊，OTT 誒，over the top。伊隻 over the top 隻 extreme，但 but 伊伊伊咩話夠趁鐳喎伊啊！欸，伊個讀伊讀當來學堂嘅，頂到時小學時候毋知，有一當時伊 online 嘛，了我共伊講話，啊咩？我毋是共伊講，我個 comment 有走問看，講你是毋是當來聽？伊講伊是啊，模式啊，咩話？伊閣共講伊華語喎。哦，是啊。啊啊，了啊，OK OK，好食好食哈！你一頭一擺 try 是你捌買過？好食，我買第一道。哦，OK OK，我當我轉去時你搞你提我買一盒，OK，我還你鐳。啊啊，一盒你幾時轉來哈？我買過。嗯，OK。嗯，OK OK。欸，你按呢款買就等偌久？ 2日爾來。哦，OK。若是講你順數差唔多，我7月你啊8月啊，你7月嘅時候，買買你會使共我夾買一盒對啊。你若是講好食啊，我家己你家家己你買幾盒啊。好好會使。耶，嗯，OK，咱聊啊嗬，咱無12月叫貨，係咪？咱係正正40了。等這這記得落個姑娘， 9月10月11月冇個講叫 Labor Day 10月11月。 9月9月 Labor Day。 9月 Labor Day 對，那個係咪個女士啊？9月9月。 Canada 是 National Day of Truth and Reconciliation, aka Orange Shirt Day。 OK。 會使講 Financial Year Day, Year End Day。冇閒嚇 U N 啊，教燈冇閒啊，一間冇，袂使講係教燈。你會我31號。嗯嗯。誒，攏是幾人？四個人呢？嗬，毋是五個人，嗬，四個人。阿龍，阿龍，我該看，唔係啦，我閣欲看，in case 欲看。OK，so 當今啊，9月講了，十月十月無包含嘅嗬，十月有咩？ Halloween 啊，Halloween 對。哦，因為 Thanksgiving 台灣台灣 National Day。哦，台灣 National Day 啊！我哋驚的，我哋無暑假，因為啊，台灣人啊，伊 holiday 是誠暑假排隊，所以你出去啊，蝦米本都佇排隊，like half of your like 規一日來講啦，like half of your day 我感覺你都佇排隊，若是講你到 national 出去，national day 出去啊嘛。你是講伊伊蝦米物件，阮誠濟人數，所以就排隊。對，因為伊人 holiday 是無講誠濟嘛，所以我會記我會拄啊這個達到彼個 National Day 是伊人叫連假，連假就是你誠少有 continuous 的 holiday 者，所以 only on National Day 啊， long holiday 啦。啊，你有 continuous 的 holiday 啦，所以變甲較較幾日的時啊，哇，到了人衝出去，變甲你去大陸本是誠濟人的咯。欸，我共你講者，sorry 哈，你講起這個吼，台灣的啦，我頭頭先我想著啦吼，中國啊，伊人的五一啊，5月1號啊，伊人不像個是放一一個禮拜的，你就連續幾日才是一個禮拜。我共你講啊，彼個五一彼一日啊，有一晝是我去中國五一無啊？旅行。我共你講，伊會塞車啦吼，伊會塞車吼是有影是彼個新聞報告的，你看三四個 km 塞到內面哦，彼個車袂振動兩三點鐘袂振動，你就愛幫助啊物啊，就是到街路邊解決，你知道？了當時我對 fam trip 的嘛，彼個 bloggers 甲了的啊，了剛剛好有有人有影是愛幫助了，按怎好啊？舉雨傘，了去路邊的位。啊！了幾若幾若朋友吼開條雨傘，遮遮遮紮掉，來伊咧幫助。欸，你問講哦，嚇！我捌拄過，上個人聽到旅行的時啊，去吉隆坡會記，阮規陣的車，伊 bus 阮的 bus 吼歹到佇街路邊，聽到旅行嘛是一條路呢嘛去 KL 對，所以伊旅行阮的車歹啊，伊就佇一個上個磅啊，有草草草那邊啊歹啊吼，我我一個阮的媽的朋友 auntie 哦，欲幫助啊，所以伊嘛是一頭行這開咧草草草巴伊去放。嘛是按呢款，無法度是咪？我意思是講，我是講，伊 jam 吼三四點鐘是無動著的，你知無？完全是無動著的。咧 and then 吼，and then 吼，我人暗暝閣特別趕飛機喎。哦，去接機。我人會哈了了 in the end 吼，就是剛剛好揣著一個彎頭的位啊，慢慢彎了，了走。 exit 伊 highway 啦。對對對，because 伊伊伊伊愛去一個景點，那伊逐逐個景點喎吼，逐逐個去參觀的位啊，本是塞車的，了塞介長爾，伊5月1號啦是袂使去中國的，伊伊 public holiday。嗯嗯嗯嗯。OK，啊，你到對嚟5月1號，五月五月10月10月 Halloween。 10月10月閣有一個 holiday 個。 Daylight saving 欸無。無啊，十月 Canada Thanksgiving。啊對。我人十月幾攏是第幾？按怎按怎算的 Thanksgiving？啊，十月了第二個啊，第第三禮拜四。無無無，Monday 啦，查某 Monday Monday，毋是拜四的我等呢。欸，攏係 Thanksgiving 是。 Monday。Second Monday。講 Thursday，你講到美國啦。你講到美國，Thursday 是美國嘅 Thanksgiving，是咯，你話 Canada 判咗出去啊？我 calendar 呢，我袂記嘅，我特特特特年就欲看 calendar。伊是 Monday，Canada 是 Monday。你食咩嚇？食個真好料咧嚇。嗯，key lime pie。哦，哎呦，3月14號時要擺隻，攞啲錢。OK，so 你講10月第二禮拜一，correct。這是將啷 Canadian Thanksgiving 是按 celebrate 係物件？ Thanksgiving 上個我人啊，Aboriginal help 我人咯，啊無我人就是死命啊嘛，過winter，是啦，所以伊人我人按怎食？變成懶食無？上啊，我人啊，格人。上個啦，上啊，我包過過過過過講唔對咯。啊對，伊個聽到咱講我當見你講，你講你講，伊個在你講咩物件？我主講。我這不會，所以這邊這個 game 上，伊聽我講話，聽到這個阿莫話呢，伊伊魚仔就就就嚟起來啊！啊，伊知名名叫阿莫包哦。知。有聽。你知啊？有聽，你知啊？Because 我馬懷名無搭嘛。哦，啊，無搭方。OK OK，so 10月10月是第二禮拜一。嚇，所以我人嘅 Thanksgiving 是六禮拜嘅早去到人嘅。 OK，所以你人人會 celebrate tradition 有蝦米物件上個網嘅？啊，是啊，turkey 咧，上啊，turkey turkey 個咩？potato 嘅物，係你 sweet potato pie， yam， yam pumpkin pie。 pumpkin pie， cranberry sauce，嚇 cranberry sauce 啊，OK。Turkey gravy，OK。真像 OK。So even though 伊 holiday background 像成日講啊樣。無特別 Thanksgiving 是 religion 嘅 holiday 唔是唔是？無教唔是。朋友 history 嘅。 history holiday。伊是伊是這是 according to again through the perspective of 佔這個地方嘅人嘅 perspective。哦，你特別個，你按怎你食食 turkey 有蝦米物件？所以是食本地美國嘅地嘅物件咯，成個 cranberry 是 indigenous fruit of 美國嘛，會基本上嘛。所以是想講講，特別伊較好聽嘅，after 伊 sugar coated 嘅 sorry 是人先講嚟先，sugar coated sorry 就是講講。啊，人啊，我講講，即人 finally 人合作做一個，你本地人佮人做一個啊，予人教人按怎栽種啊，接揣物件食那款，了人做一個 Thanksgiving，就是講感恩咯，嗬，講講人感謝你本地人教人按怎，了了本地人啊，成日變好朋友，然後咧做一個食呢 share table，然後呢。哦哦，食個 Hakuna Matata 呢啦，食食。呀，對對，佮了成日，佮了佮了好好，佮了好好按啦。這是這是啊，人袂曉，伊人袂曉食火雞，袂曉食 cranberry，袂曉無了伊人夾 maple syrup 會糖啥物，佮了這邊的about Aboriginal 教伊人，了是伊人咧，彼個阿嬷，伊人煮的菜，請彼個人來講感謝你，了做朋友，按呢款。嗯，按呢款啊。了了了。食個真 positive。嚇，這是 positive，特別其實你是你講 sugar coat 啦，sugar coat 啦，就是成個講，就是有個人人寫 history，人是有人家己寫，嘛是寫較好聽淡薄咧。無無就是伊人是毋是講講？so maybe 有幾若個是成個 deal with 彼個紅毛的人的，伊本地人啦，嗬。特特別毋是甲了的，個毋是 majority 無的，majority 是成個伊人去搶伊所在刣死的人款，所以你袂使講哦，為咗一 Thanksgiving 甲了刣死的人煞去啊款，叮當無數啊款。So so so 當然是你 historically 看起來是無講只真正無 accurate 啦，是講。啊，所以當今啊，啊，你有咧為 Black Friday 就是 Thanksgiving 過啊，就是啦，樣叫做 American，叫做咩？Native American Heritage Day。哦，你知毋是按呢款做事，有人就講哎呀，個欲做呢？伊是予人講，excuse me，攏望袂記攏提死亡誠濟人，按呢款，so that remind 人講正正嘅 holiday 意思是啥物物件咯？So 特別所以邊個 Australia 啦？我人有一個 Australia 下無啊，無 Australia 人話叫政府講到 Australia holiday。我人有 Six Nation 啊，Six Nation 嘅人啊，伊人個了是彼個，我是叫彼個啊。啊咧 Red Indian 特別啊啊，伊人 Native American 啊，Native 哈，Canadian 啊，Native Canadian，伊人本來 celebrate。Yeah，so 美國是按怎我毋知啦，but because 我係朋友，我有一間朋友 quite close，伊是 Native Amer 啊 Native Canadian 嚟，伊講伊人啊本是有 celebrate Thanksgiving，and 伊人嘅 experience 會較紅毛啦，到 Canada is not as bad as America。哦，對，對，講啊對，伊人無對 mistreated 按呢慘過特啲。 Yeah. OK。 Experience is not as bad. Yeah. 我在9月 Australia celebrate Father's Day。哦，佢冇成 Father's Day，9月 Father's Day Australia。嗯，真係有辦呢。啊，對，就問問我，我聽到。แล้ว伊 Mother's Day 呢？Mother's Day 是5月還是3月？正正。5月，OK，哇，Oh my god！了了，OK，10月了個咩個？Remembrance Day 11月，November 11。Yeah, Remembrance Day。啊，Canada 11/11啊，是 Remembrance Day 咯，是講係你係你兵啊，死。上個 Memorial Day 你看啊？啊，無上個係你，我人我人11/11是 Veterans Day 喎。啊，Veterans Day 上對，上 Veterans Day 對，伊 celebrate 物件是上。對。無像啊，死過人是 Memorial Day 嘛，Veterans Day 是。無 Veterans Day 是個了是 military 嘅本。你伊伊伊是 military 特別毋是講死嘅人是國活掉嘅。毋是死嘅人，對，是活嘅人。你是我人哦，無伊毋是講無 celebrate 死起啦，Veterans Day 是 celebrate veteran，所以參過有死無死嘅 veteran 本就會啊，會記啦。 Basically, in remembrance of the dead ones, because without them we won't have the freedom. 嗯，所以伊是 veteran 就對啦，伊毋是講講 living 還是 dead veteran。特別美國就是 Memorial Day 就是學你。啊，Memorial Day 是 memorialize 伊 sacrifice 啦，ultimate sacrifice 是 is 啊，這個 for the country。特別。 So you mean Veterans Day 是 for both 咩？對。我覺是緊你 alive 嘅。 I mean，因 I mean，你是 respect 個了，特別樣成個你 Veterans Day 你滿是你無想講，誒 Veterans Day 我是個 celebrate living 嘅，有呢咩？啊是個 veteran 個，because 無差不多死啊，我都唔是 veteran 嚟。對。 veteran 是退休嘅兵嘛，唔是啊？I mean that is yeah，伊是退休嘅兵。對啊，退休嘅。 Veteran，yeah。退休退休。退休。退休。啊，未死個。啊，未死。喂喂。咱家咱人唔是也未死吼。啊，then 特別我人 Canada Remembrance Day 是路人嘅 memorial。哦，我人嘅 mem，哦，我人嘅 Remembrance Day 是 about 係你巴死。哦，OK。我就講到頭兵。所以啊，無相 upset。 Because 真濟國家規世界嘅咧有 Remembrance Day 11/11咧，because 十一十一 was a World War One 嘅哦消息啦。唔是唔是唔是彼個十一十一唔是咩 shopping 嘅咧中國嘅。對啊，Singles Day 啊，Singles Day。就大聲安怎彼個 Remembrance Day 所變 shopping day 嘅？啊，你是十一十一啊！係啦，上次英國啊，英國本是講啊，remember 不無好唔記得，我會記講英國中有講過啊。對啊，Remembrance Day 11/11啊，one thing 真好笑咧是，because 我人嘅 Thanksgiving 咧是10月嘛，係到 Canada 位，啊11月 Remembrance Day。So the day after Remembrance Day，你就會使 hang 你 Christmas decoration up 咧。這個是 unspoken rule 啦，到 Canada。因為伊人感覺講是講你係 before Remembrance Day is quite tacky 啊，because Remembrance Day 是真正 somber somber day 啊，所以買成做 celebratory decoration for over 係你11月11號啊，嗱，OK。 UK 9月尾，個個會看到所有賣 Christmas 嘅物件。真係渣，對，會使賣，會使賣，特別袂使喺你厝嘅會掉起來。我英國無按呢款嘅 rule，其實也係咩？因為英國也無 celebrate，也無 Thanksgiving 無。變十一月無 holiday。 Remembrance Day 蹛美國佮蹛 Canada 是有穿彼个 poppy 的 flowers 咯。英國 Canada 有，美國成個無嗬，美國有成個無。I think Canada 佮英國我看無，我冇看過。我人這邊 Canada Remembrance Day 是真正真正大事，真正真正要緊的。你去你你去你 grocery store 佮了啊，人攏有穿。穿嘅啊。若是你看著 poppy 白倒佇外跤，人就叫抾起來，because 莫予人咬。啊，你看著，你係尖爾嘛，所以 usually 你看著彼个 poppy 佇塗跤，佮了人會抾起來嚇甲去，because 你予人蝦米是 poppy？ poppy 的花，伊是花，紅色的花。 Tapi tapi 伊毋是用有有人伊伊免講只只用的花嘛，伊伊界伊紙伊 plastic 的，還是 felt 的有當時。啊，伊拔倒佇塗跤，right，人嘛搭了。人抾起來，because it resemble as a respect throw it away because 你予人彼个物件予人踏 is a disrespect 嘛。毋是 poppy seed 啊，你問我穿一下咧 poppy seed 穿點一點就對。啊未出過的花，啊未生，啊未開過的花。OK，十月有彼個 Halloween 嘛，係嘛？哈，對，十月，Halloween 是十月幾號啊？31。 31，我毋是三十。然後閣有閣有 Día de Muertos 是11月1號佮2號。哈，對，你是 All Saints Day，All Souls Day。 All Souls Day。 Yeah, All Saints Day. Yeah, All Saints Day. 這是 Mexican 的。 Actually, Halloween 就是 All Saints Day 啊嘛，All Souls Day 啊嘛。對對。 Halloween。上個。 All Hallows Eve 嘛。哈，早一日，早一日，伊是在 All Saints Day 是11月1號嘛，然後 All Souls Day 是11月2號，然後三月啊11月30，啊無三十十月31號。 Tapi 1號2號是 All Saints。Día de Muertos 伊11月1號個個 start 了。Actually，只伊只大日子嘛，蹛 Mexico，所以只日子。嗯，對對，伊是予人。然後人有拜，人看咧哥哥的。啊，對對對。哦哦，哥哥 yes。啊。哥哥差唔多切出啥物。個是個是樣的7月哦，樣的鬼樣的。對對，樣的7月半。 Relative 對來啊，嚇，樣的 rel 是啊好似出名 Book of Life 呀，Book of Life 滿是好看，阮睇者格頓。哦。上上這個特別，上哥哥啊。咁樣講係哥哥。哦，哥哥戲伊戲的，伊 animated 的戲叫做哥哥呀。 Disney 的嗬。 C O C O。 Pixar 是。哎，真好看誒。 All right，我去 Google 哥哥。 I'm sure you enjoy it。啊，好看好看。 2017的嗬，film。啊，差唔多。啊，伊是一個個囡仔，伊一個囡仔，拍吉他，唱歌。拍吉他，對對對。嗯，真趣味，而且怪特真的伊的 story 真好看。伊的歌無好聽。 Pixar 係啊，Pixar 係就是。啊，哎呦，到點食啊？OK，來咖啡12月，到點食。冬節。 12月啊，Christmas 咯，Christmas， Kwanzaa，哈， Hanukkah， Hanukkah，Hanukkah，แล้วก็有啊，Deepavali 了。哈，Deepavali 對。誒，Deepavali 有當時11月是毋是？啊，有。有時可能，有時可能。啊，แล้ว個個咩 holiday 個啊？就台灣有咩 holiday 啊？12月。 Winter solstice。 Winter solstice 冬節咯。啊，冬節。啊。啊，冬節。冬節哦，毋是紅毛冬節，是上隻紅毛冬節。無紅毛冬節。 Kwanzaa 是有食蝦米 special food 的哦，抑是 just celebration 爾。有本啊，Kwanzaa because Kwanzaa 是 celebrate 樣的 African heritage 嘛。對。 So 伊嘛是有食伊个 African 的 food 啊，蝦米物件？我直直 Kwanzaa 毋是用 light 的啊。落來都無人請我去 Kwanzaa。我家己去 Kwanzaa。我是毋是講大人 celebrate 啊？這是 it's mostly as 伊毋是成個一 festive 有本啊，用就就 because 像是是較 quite modern 的 holiday design by 這個人，我唔記叫咩名。So 伊伊的伊是 for 你會記，你你成個咱 traditional，成個你伊你特別有食蝦米物件，了你有按怎 celebrate 季節蝦米物件，還是 just make it up so make 伊成個，所以做了起來，你會逐逐年去想著你家己 heritage 的款啊。哦，OK，because 我 usually 是大年看著關。 Because through 美國，美國嗬，真濟伊人家己 African heritage 是著 abolish 去 because of slavery 啊，so 當今樣佢成個 reconnect to 樣家己 roots 嘅款就。 然後 I understand 樣家己 heritage 較濟。有你想，OK，咱看當人嗬，這濟大 Chinese diaspora still 會記掉樣嘅這濟樣家己 tradition 係咪個了過啫？even though 你大無相國啊，係咪物件個嗬？你 celebrate 是正咩8月10個係咪物件？特別這濟非洲嘅人是完完全 disconnected，because 樣是著，放票來去別個國家，放你到啲別個國家，所以樣這濟 disconnected 佮樣家己 history 去咯。所以變做伊毋知伊家己到佗來來本咧有當時，係咪 try 到底到底 which country of Africa 你來本毋知無人嗬？嗯，OK，了個 Christmas，OK，第一大 holiday 是外國，特別毋是講外國，這是外國人無 celebrate。特別12月，攏感覺著較 unique 嘅 holiday 是啥物人觀察伊較 unique 啊啊！Hanukkah，Hanukkah actually Hanukkah 好，我是聽我有 Jewish friend 講，Hanukkah 伊 actually 伊是 Hanukkah 嘅 celebration 無講咁大，特別伊是 because around Christmas 嘅時候變做係可以拖著較較濟去。對，Hanukkah 是 more for 囡仔 is nice because no but Hanukkah present 是真 unique 嘅，伊無像個 Christmas 都送袋啊。啊，Hanukkah present 較濟送啊，真 useful 嘅，係囡仔誒 crayon 啊，囡仔 empty 哈。較較用嘅物件。啊，你講你 host family，你講你 host family 是 Jewish 嘛？所以你講好啦，Hanukkah 是特別樣樣樣食，無樣有食杜拜了，樣樣 OK，樣食一隻凊彩嘅。樣特別伊 maybe 是較濟伊嘅 tradition secular celebration 就 cultural celebration，樣樣無 religious。都點咗六隻哦，只是點一支哦。然後點嘅時就唱伊歌，我袂曉啦，彼個樣。啊，蝦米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 乜都嗨，咩咩咧嚇？伊伊唱我。 Dreidel dreidel dreidel。毋是，欸，毋是彼個歌，伊是伊有九支啦，濟吼，一支懸的，你特別點伊頭一支咧，舉頭一支去點伊會八支的。對。第一支，然後第三支，but 你第三支是你一支加一支，然後伊 just 啊，一支加一支，and 無，因為你燒甲了嘛，你第一支伊是規支燒甲了嘛，所以你第二支就下新的兩支了，就點過。來你大正手點去倒手，就哦，正手點去倒手，OK OK。Because 樣樣嘅樣嘅 Hebrew writing 是正手倒手做手嘅，按怎伊？我毋知，我毋知。哦，我毋知你嘛問我，知是正手點去倒手。我未曉，OK OK。所以正手特別若是伊大支嘛是點中午咯，中午咧是咧正正平點。你成點中午彼個，你成點中午彼個，彼個是寄來。你近啊，我會記，我捌聽過是講，你一支一支，伊八支，你定定特別用中一支來點，懸的一支來點，你袂使成規點過伊個伊個細支。對，因為你放了啊嘛，你細支插插好好了。插去彼個。伊 already 九支啊八支插掉啊。你 menorah，彼個叫做 menorah 啦，彼個 candle stand 叫 menorah，你插，你想講計是第三日，你嘛先插了三支蹛咧 menorah 位咯，正手變三支哦，OK。然後你點你中，你點中一個，有一個名，彼個六隻叫做名我袂記。對對，我我聽到我較聽到哈。然後你舉彼個來點點啊，一個一個點啊，加平點去多平啦。應該我聽到。這 interesting 喎喏。你也無丟。然後一一個一個啲爸爸你有淡薄像彼個 Festival of Light 嗎？哦，無我淡薄。你是講係告訴我們無咪知，伊知伊有一個一個 lamp 應該會有夠油一日爾。啊，對對對，伊倒到八日。 Miracle。這是啥物猶太人的日子呀？對對對對對。哦，OK OK。對，伊油是九日日爾，特別伊伊伊 last 八日，然後伊就講 God and miracle 按呢啦，意思講。見到伊燈是油燈來啊，毋是蠟燭啦。嚇，油燈。剛剛是古早是油燈來嚇。毋是蠟燭。 OK 啊，我食藥啊，所以我特別袂使講啊，12月有嘅啦。我毋是講咩 Boxing Day 啊？啊，對對對，Boxing Day 對。 Boxing Day holiday 係 Boxing Day 是其實是按怎啊？是。我我未知喎。嗰是 unwrap 咧，but Christmas Boxing gift Day 有是兩個安尼咩？嚇，來聽。唔是啊，唔是。故事 number one 是人講，彼個 after Christmas 了誠濟誠濟鴨嘛，所以伊人嘛 like collect the box 啦，嘛是叫 Boxing Day。That is story number one。Story number two 是古早的時，英國的時，誠濟伊人彼個 aristocrats 啊，誠濟工人的嘛，所以伊人予伊人 Christmas 的時，伊的工人無通轉厝，because usually celebration，所以伊人予彼個工人 the next day 轉厝。所以伊人轉厝的時，伊予伊一個 present，伊個 present 敢若是一個 box，so it's a boxing day。So 多一個，我是毋知，there are two stories of the But 成個 origin。 US 的 Boxing Day 就是開伊的 present 嘛，毋是咩？啊，你唔是 unboxing US day。 US 無咩 celebrate，US 無 Boxing unboxing Day， day 你是。 US 無無 celebrate Boxing Day。啊，US 無 celebrate。無無無。 Australia 我就有 Canada 就，Australia UK 有。 Actually，咱 celebrate 意思啥物？呀，我人是 holiday 來。所以咱做咩呢？咱講咱無係先 extra Christmas 嘅 holiday。哦，我先計一節可能啦。哦，所以 US 是敢若 Christmas Day 爾啦，了就了無 Boxing Day 啦。無 Boxing Day，我 Boxing Day 我去整路，整來整去按呢，翕來翕去就是叫 Boxing Day。 Day 是翕來翕去的 Boxing。啊，OK，感謝各位聽眾收聽。哇，我尚未夠啦，其實咱咱按呢一個 holiday 咱講到2點鐘較加哦。啊，我都知做咩事，我放這 topic 是因為我知講彼個咱較較啊，到底外國人較濟物件講嘛。所以啊，我所以我我較建議一放佇後尾一個 topic 去。所以咱咱會講，所以我我當然知啊，咱咱個聽眾聽眾，佮了較濟是到底外國的嘛，除了維維娃娃。啊，像你個了是對啊，除了維維娃是咱 special guest 是本地人。是咯是咯，較會較會來啦。啊，OK OK，其實吼，actually 我感覺著閣有別個韓國啊、Australia 啦，無講韓國會走去睏去啊嘛。伊講啊叫我叫拄啊就走去睏咧吼。了啊，韓國誒無啊，Australia 咱無聽著。泰國咧？嚇，閣泰國嘅泰國嘅。特別我無泰國，咱有泰國會聽著咩？啊，泰國講這潑水啦，啥物啥物。啊，對，來較東。 4月咯呀。來較東。啊，有個 Buddha birthday something like that。嗯嗯嗯，你一個傾嘅個咧，傾嘅咪，no，你講就住來啊，你講就傾，咦，未打喊嘅，你話未打喊嘅，Hi，who's that, Bella? Look at that, Bella. Bella. Hi, Bella. 一聽到我聲，Hi, Bella. 哦，Bella. 你看了。 Hi, Bella. 一百九年，毋知對聲是佗落來。 Bella. Where's Bella? Hey, Bella. Bella. 哦，Bella。 Bella。我看到伊擺嘅時候，我會拍 game 啊，是咪先？Bella。啊，無包拍 game 我記咯，我講話。不要記情 headset 咯，攏同對啱我就看到伊个 game。 Bella，你看伊隻惡龍，一看。惡龍，你看伊隻惡龍，你看。 Oh my goodness！哎呦，哦，sayang。哎呦，sayang。 Uncle John and Uncle 威威娃娃。Uncle 威威娃娃。 Uncle 威威娃娃。誒，頂住時候我講聽一隻好聽嘅故事啦，OK？就是啊，攏嘛知大木哥咯。大木哥嘛，甚至我嘛是做隻一 test，所以就為彼個檳城福建嘅 test 啊。然後是啊，然後彼個啊啊，伊往做 test 時，伊伊就共伊走啊，就就伊伊本來 test 啊，test 伊走到笑嘛。你是鬼啊？是啊！啲是按怎嚇？別使講伊來 clubhouse 共人講嚇。嚇！伊伊伊伊佢在伊伊冚了，伊伊查某囝看著阿 John 那邊，伊冚了 disconnect 了，咧伊伊 drop 伊查某囝嘛，咧查某囝講，啊你 uncle 是水水啊，隻緣投緣投，緣投哥哥啊。無伊講 good looking 哥哥，伊講 who's that good looking 哥哥？哇！我係不會翹㗎。裝啊吧！ 32塊開一碗達啊，這個字。對對對。感謝各位聽眾收聽，感謝攏來共我錄音的一點鐘，感謝了啊啊！我咱誒，這是啥物 topic 啊？OK，這是 OK，我毋知幾時放者。啊，外國外國的大日子，OK，感謝，下禮拜再見。啊，有興趣欲參加，你攏會使到佇這邊看，會佇我同你放啊，到佇檳城福建 .com 的網頁看，啊，無就是去檳城福建 .com 網頁 /join，檳城福建 .com/join 咧，你就會使 sign up。特別毋知是有人毋知啥物事別，我特別去 research 看。但是我沒看者，成日講你到 Facebook 的啊，吼，所以你當佢你 live 了嘛，所以 already 放起去啊，咧你個 delete 掉啊？嗯，對。哦，OK OK，所以我個過 upload 過，到時時 YouTube 會使撳的嘛？I think 未，這袂使撳的吼，伊袂使講。係咯，會使被 revert 的嚇。伊只時間內會使 delete 爾，你袂使成個講啊 private 伊的款袂。對對對對，嗯嗯。若見到我 delete 去咯，because 伊 comment 啊出到正啊嘛，所以咱若是攏一百上閒的人欲去檳城福建參加，咱是檳城福建 join 呢，就是參加了 sign up 伊個 newsletter，毋是 newsletter，我 mailing list 我會寄其實共你講錄音嘛，了個 /clubhouse 就講按怎 join clubhouse，clubhouse 攏來教我兩個 clubhouse，OK 一個 clubhouse 是檳城福建的，了另外一個是 secret 的，攏揣 House of PGH 嘅 HAUS，OK，嗱，等我予人看看伊的這個啊，這個予人看呢，這按怎啊？logo。 logo 予人看，亂 logo，OK，一個是一個咯，檳城福建的咯，伊嘛提供檳城福建的 logo。這個是新的。這是檳城福建的咯，了個另外一個是新的，新的是叫做 House of BGH，其實按呢，OK，Secret Society。 Secret Society。欸，對。欸，按怎？寫零啊。按呢？欸欸，按怎看哈？我按怎會看著這個？ Scroll up, scroll down 了咯。 Scroll scroll down。按呢？哦哦。你揣啥物啊，John？我欲揣一下，What is the house？按呢呢？到底會佇呢？欸，我可能伊伊伊伊個，你面頂三點的邊，你面頂三點的位，你 scroll up up up，然後嗰度線，然後三點，了，啊 House of BGH 欸，毋是喎，這是我換的名，伊伊無，伊無成 description 的咩嚇？Maybe 是按呢咯，按呢呢，我我未看著到底會佇 description，無 description。 Because 個 description 就佇數。哈哈。 An exclusive house for the Penang Hokkien podcast family。啊對對對，exclusive house for the Penang Hokkien podcast family。181 member。我真係什麼？我未看著你，我我一直一直都佇佇數。嗱嗱嗱，我實起來人看，我實起來人看。OK OK。啊，撳到對。OK，落起來。就是彼個老家己，佮了去三班三班食飽無事做來。對，所以攏是特別這是予伊就問你 question 的，所以我就欲知講你是真正檳城福建，會聽講較坦誠，OK？OK，感謝這禮拜講正聲啊，講規正啊，真感謝攏支持啊！下個月我佮佮人講按怎啊，有有這濟人問我講按怎提案啊，都檳城福建啊，樣才有心的，所以我下禮拜下個月佮佮人講，OK？感謝大家啊，50歲的林伯啊，真歡喜，OK？對去今年8月對去去見人，拜拜，嗯。拜拜。頂一禮拜無看著 episode 到這邊，但 YouTube 有人哈，Facebook 未咧，這邊就但這手邊一定看定聽 subscribe，因為是我現在錄音時對通知你咯。你上擺頭我共人講呢，有當時我有兩個叫做兩個 private solo session 㗎，你檳城福建家己往講樣的啊，看下 update 係咪去看，OK，去聽，拜。